เ เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ครบ ครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฮับความมอบหมายจากต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ขึ้นสีขาวของเฮา ได้หื้ออาตมาภาพ พระครูวรธรรมนาถ วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ ได้มาจัดรายก๋านมรดกธรรมกำเมือง ในเวลายามค่ำยามเย็นในวันนี้ ซึ่งวันนี้ก็ตรงกับวันตี้ 7 เดือนธันวาคม พ.ศ. 2564 ตรงกับวันอังคารเดือน 3 เหนือ ขึ้น 3 ค่ำ พร่ำว่าเป๋นวันก๋าน ศรัทธาญาติโยม ปกติแล้วอาตมาภาพนั้น ก็จะมาเวลาประมาณ 4 โมงถึง 5 โมง แต่วันนี้นั้นต้านพระครูปลัดกิตติพงษ์วัดสันขยอมนั้น ได้ติดภารกิจอยู่ตี้จังหวัดศรีอยุธยามหาลัยปู๊น ได้ต้านพระครูอภิวัฒนวิกรมจึงมอบหมายเวลาหื้ออาตมาภาพนี้จัดรายก๋านมรดกธรรมกำเมือง แตนต้านพระครูปลัดกิตติพงษ์วัดสันขยอมต่อไป ญาติโยมมาวันนี้เวลาก็บ่าย 3 10 นาที วันนี้อาตมาภาพก็จะงดในก๋านเตศน์ธรรม เรื่องพญาคังคากเสียก่อน ก็จะเอาธรรม เป๋นธรรมกำสอนสองผูกลวดเลย ศรัทธาญาติโยม แล้วก็จะไปจบเอาเวลา 5 โมงเย็นเน่อ ศรัทธาญาติโยม แต่วันนี้วิทยุดับไป แต่อาตมาภาพก็ไลฟ์สด ตางปู๊น 104.5 104 ปู๊นวัดฝายหินคงจะฮับกั๋น แล้วอาตมาภาพจะลองเปิดสายผ่อ แต่ต๋อนนี้ยังบ่เปิดสายเตื้อ แต่อาตมาภาพนั้นก็จะนำศรัทธาไหว้บารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยเสียก่อน เปื้อเป๋นมงคลตี้อยู่ตี้อาศัยในตูบในกาดในวัดในวาของเฮา และเป๋นก๋านเอาอกเอาใจ๋ศรัทธาญาติโยมต้านผู้ฟังตี้ติดต๋ามต๋ามตวยกั๋นเนาะ เอาละ ศรัทธาญาติโยม ก็เดี๋ยวเฮาค่อยมาอู้กั๋นเนาะ อาตมาภาพจะนำศรัทธาญาติโยมไหว้พระ และก็สวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย เปื้อเป๋นมงคลตี้อยู่ตี้อาศัยของศรัทธาญาติโยม เป๋นก๋านก๋ำลังหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ศรัทธาตั้งอกตั้งใจ๋ว่าไป ถ้าว่าบ่ได้ก็ตั้งใจ๋ไหว้ ถ้าเยียะก๋านอยู่ก็เอาใจ๋ไหว้ไปเน่อ มันก็จะเป๋นมงคลกับตี้อยู่ตี้อาศัย และเป๋นมงคลกับตั๋วเฮาเนาะ ศรัทธาญาติโยม เอาละเน่อ ไหว้พระเนาะ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิทยาปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังหอกดาบ เมตตาปะระมี ปะแปดตังปืน ตานะปะระมี เป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมี ผาบผาบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ ไปเปรตทุกตะเวทิต นางธรณีอัศจรรย์ เสมือนปันอยู่กว้าง น้ำนาตี้กว้างต่อกว้าง แตกตี้ฟอง นาน้องนานอก เป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสัตว์ ต้านพระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณี ออกมาดิดมอยผม อยู่ตี้ต้านจังคายขาดกัง งาสับพ้นดินพ้นดำนาเตลงพระภัย ขอฮับตับเต้าพญามาร เอาอาปุนกว่าไปยกมือตวนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจาน ตั้งไว้ตังหน้า ลูกเปิ้นจักมาเสมอหมื่นปนเศษห้า ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่ก้ามแผ่นดิน กันกาละเนิด กึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและกำลอง ยังต๋นตั๋วเองข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี จิ่มแด่เต๊อะ ปุตโต ปุตตัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพก็ได้นำศรัทธาญาติโยม เพราะมาเจ๊าวันนี้เฮายังบ่เตสน์ธรรมเตื้อศรัทธาญาติโยม อาตมาภาพก็เอาศรัทธาไหว้พระและสวดปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาของเฮานั้น เมื่อเฮาได้ไหว้ เฮาได้ว่าแล้ว ก็จะเป๋นมงคลกับตี้อยู่ตี้อาศัยในตุกกาดเฮาก็ดี ในบ้านในจองในหอในเฮือนเฮาก็ดี อาตมาภาพก็ขออนุโมทนากับต้านตังหลายตี้ติดต๋ามตางเฟซ เพราะว่าตางวิทยุตะกี้อาตมาภาพยังดัง ต๋อนนี้มันดับไปแล้ว แต่ตางเฟซนั้นก็มีโยมแจ่มจันทร์ ศรีล้อม และต้านพระครูใบติกา พรหมพรชัย และต้านพระครู และก็มีโยมแดงพันน้อย อยู่ตี้บนดอยปุย และโยมสมศรีใจบุญ และก็โยมสมศรีใจบุญ และก็โยมแวไซ ตี้อยู่บนดอยปุยเนาะ โยมกัญญาจานะ และโยมสรินทิพย์บุญเลิศ และก็โยมจันทาวันแสง อนุโมทนา และก็โยมโสภา ตี้อยู่ตี้ห้วยน้ำขาว ศรัทธาญาติโยมเนาะ โอ้ ก็อนุโมทนาศรัทธาญาติโยมตี้ได้ติดต๋ามต๋ามตวย บ่าเดี่ยวนี้ต๋อนนี้วิทยุดังแล้ว ศรัทธาญาติโยมแถวตังดอยหล่อเฮาได้ยินแล้ว เอาละ ศรัทธาญาติโยม ก็นำศรัทธาได้ไหว้พระสวดปารมีของครูบาเจ้าศรีวิชัย ปารมีเก้าจั๊นแล้ว ศรัทธาญาติโยม วันนี้อาตมาภาพก็ได้ฮับภาระหน้าตี้แตนท่านอาจ๋ารย์ ท่านพระครูปลัดกิตติพงศ์ วัดสันขยอม คือเนื่องจากเปิ้นติดภารกิจอยู่ตี้จังหวัดศรีอยุธยา คราวตี้แล้วนั้น เปิ้นก็ได้จัดรายก๋านแตนอาตมาภาพ อาตมาภาพก็จ๋ำเป๋นต้องจัดรายก๋านแตน กั๋วศรัทธาญาติโยมนั้นจะง่อมจะเหงา ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้น้อมนำพระธรรมเตสนาแบบพื้นเมือง เป๋นธรรมกำสอน ศรัทธาญาติโยม เป๋นธรรมกำสอนตี้จะมาเตสน์เตสนาหื้อศรัทธาญาติโยมชั่วโมงแรกนี้ ก็ทุกครั้งนั้นอาตมาภาพก็จะเตสน์พญาคางคาก ศรัทธาญาติโยม แต่พญาคางคากนั้นอาตมาภาพก็จะเอาไปเตสน์วันอังคารหน้าก่อนเนาะ ศรัทธาญาติโยมเนาะ ก็เลยหยิบเอาธรรมเกี่ยวกับก๋านกิ๋นก๋านตานหื้อมันเข้ากับบรรยากาศ ศรัทธาญาติโยม ตี้เนื่องจากวันพูกนี้คณะสงฆ์อำเภอเวียงป่าเป้า และตังดอยสะเก็ดเจียงใหม่เฮา ขึ้นสีขาวของเฮานั้นจะได้เข้าจัดงานเข้ากรรมตี้ม่อนสีสองเมือง ตี้เปิ้นหล่อพระเจ้าพระธาตุและพระเจ้าสีเมือง สองสีเมืองดอยนางแก้ว ศรัทธาญาติโยม วันพูกนี้เปิ้นก็จะเริ่มรวมกั๋นแล้ว ศรัทธาญาติโยม อาตมาภาพก็เลยนึกจะได้เอาเรื่องก๋านกิ๋นก๋านตานนั้นมาเตสน์หื้อศรัทธาญาติโยมได้สดับฮับฟัง เพื่อมันเข้ากับบรรยากาศตี้เฮาจะได้กิ๋น ตี้เฮาจะได้ตานในวันพูกนี้เป๋นต้นไป อาตมาภาพในนามของคณะสงฆ์ผู้จัดรายก๋านมรดกธรรมกำเมือง ก็เจิญจวนบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟัง จะอยู่ใก้อยู่ไก๋ อยู่เวียงป่าเป้า อยู่ลำปางก็ดี อยู่ทั่วทิศทั่วไทยก็ดี อยู่เมืองฝางเฮาก็ดี ก็เจิญเน่อ ร่วมกิ๋นร่วมตาน เปื้อจะได้บรรจุหัวใจ๋พระธาตุ พระธาตุตั๋วนึ่งเป๋นพระธาตุเจียงฮาย พระธาตุอันนึ่ง องค์นึ่งก็เป๋นพระธาตุตังเจียงใหม่ พระธาตุดอยตุงกับพระธาตุเจ้าดอยสุเตพ ต้านตังหลาย ครูบาอาจ๋ารย์ตังหลายเปิ้นก็มีสามัคคะสามัคคีกั๋น เปื้อสืบทอดเจตนารมณ์ของครูบาอาจ๋ารย์จาติปางก่อนตี้เปิ้นได้เสี้ยงจีวิตไป ตังเขตหลายเพ ตังดอยหล่อนี่ก็หมายมีต้านพระครูอภิวัฒนวิกรม ก็ได้มาเป๋นผู้ชักนำเจิญจวนต้านตังหลาย อาตมาภาพก็จะไปนะ ศรัทธาญาติโยม จะบ่ได้ไปนอนเดิมเปิ้นเน่อ เพราะอาตมาภาพจะไปเตสน์ธรรมต๋อนบ่ายวันตี้ 10 ศรัทธาญาติโยม แต่นี่ก็คนเปิ้นก็มาฮอมตี้อาตมาภาพก็จัดหนักแล้ว มีอยู่ตังปี้น้องบ้านเหล่ายาวใต้ เปิ้นเอาซองมาฮอมพร้อมพระเหรียญ เปิ้นบ่ไป เปิ้นเอามาฝากอาตมาภาพ อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยมตี้ได้เอาฝาก อาตมาภาพก็จะได้นำซอง และนำวัตถุมงคลเหล่านี้ นั้นเอาไปบรรจุหื้อกับศรัทธาญาติโยมตี้ฝากอาตมาภาพมา ญาติโยม ขณะนี้เวลาก็ 3 โมง 20 3 โมงเกิ่งแล้วนะ ศรัทธาญาติโยม กาละเวลามันล่วงป๊นไปเร็วเวยขนาด ศรัทธาญาติโยม อี่ป้ออี่แม่ลองหลับต๋านึกเอาเต๊อะ เวลากาละบ่าเดี่ยวมันเวยเวย เวยจะใด บ่าเดี่ยวจะเสี้ยงปี๋ละ ศรัทธาญาติโยม เดือนนี้ผ่านไปก็จะเสี้ยงละ เดือนธันวา เดือนธันวาก็เสี้ยงขึ้นต้นปี๋ ปี๋ พ.ศ. ใหม่ละ ศรัทธาญาติโยม เพราะฉะนั้นเมื่อวันละเวลาเวยนะ เฮาจะไปหยุดในก๋านสร้างบุญสร้างกุศล อาตมาภาพก็เจิญบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม วันพูกนี้เริ่มก็ไปทำบุญกั๋นตี้พระธาตุสีสองเมืองได้เน่อ เปิ้นเถิงวันตี้ 12 ต๋อนเปิ้นก็ได้ประกาศตางสถานีวิทยุไปเรียบร้อยแล้ว เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อาตมาภาพก็จะได้เตสน์ธรรมจื้อว่า นึกเถิงตานใจ๋บานผ่องแผ้ว นะ นึกเถิงใจ๋เรื่องกิ๋นเรื่องตานใจ๋บานผ่องแผ้วนั้นจะเป๋นจาใดนั้น อาตมาภาพก็เจิญปี้น้องศรัทธาญาติโยม ต้านผู้ฟัง บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ตั้งอกตั้งใจ๋ได้สดับฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไปเน่อศรัทธาญาติโยมเนาะ เอาละเน่อศรัทธาญาติโยม ตั้งอกตั้งใจ๋ ฟังน้ำฟังธรรมว่า นึกเถิงตานใจ๋บานผ่องแผ้ว หื้อกับเข้ากับบรรยากาศตี้เฮาจะได้ปากั๋นไปเข้ากรรม ตี้เฮาจะปากั๋นไปบรรจุหัวใจ๋พระธาตุ ตี้เฮาจะได้เอาสตุ้งสตังค์ไปฮ้อยไปฮอมครูบาอาจ๋ารย์ตี้เปิ้นสืบทอดเจตนารมณ์ของครูบาอาจ๋ารย์จาติปางก่อนศรัทธา เอาละศรัทธาญาติโยม ตั้งอกตั้งใจ๋ ฮับน้ำฟังธรรมตั้งแต่เวลานี้เป๋นต้นไป เป๋นชั่วโมงแรกเน่อศรัทธาญาติโยม จะอยู่กั๋นเถิง 5 โมงก่อนนะศรัทธาญาติโยม เอา ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยาคานุสสะติกา วิตาปาติสัตตะโว ตุลาสะโพธิสัตว์ตังหลาย ตังญิงจายตะแล้วแตวเต้าก็ได้ปากั๋นนะ ตั้งอกตั้งใจ๋ฟังธรรมเตสนาในสถานีวิทยุ ต้านตังหลายก็มีจิตใจ๋ผ่องแผ้วเจยบาน สาระก๋านบานบ่ขี้คร้านฟังธรรม ฟังแล้วก็ปากั๋นจดจ๋ำจื้อไว้ จักเป๋นแม่แค่ไม้แค่ต๋ายสอง หนตางเกิดมาปัญญา ฮู้แจ่มแจ้ง ฮู้หลักแห่งข้อธรรม จักจินำไปไปหน้า ต้านตังหลายจุ่งดักทาดาฟัง บัดนี้แด่เต๊อะ ยาคานุสสะติกั๋นดำริ กึ๊ดเถิงจิตใจ๋ล้ำเปิง บ่ดีจากสาระตัดกาก บ่ดีจากเตตานสุขเจยบาน เมื่อเฮาหื้อแล้วใจ๋ ประกาศแก้วกิ๋นแหนง สร้างโบสถ์วิหารศาลากำแปง อานิสงส์แห่งมากกว้าง สละข้าวของตำบุญก่อสร้าง มันก็บ่ว่างเปล่าสูญหาย บ่รอดเสียแก่ไส้ บ่หายไปต๋ามภูมิ จักเป๋นเกินเงินเกินคำ ก๋ายขึ้นจั๊นฟ้า เมื่อลาไปหล่นจีวิตบ่ดับสูญ ก็มุ่นมื่นเต้าตุ้นเต้า ปุทธเจ้ากล่าวว่า ก๋านตานมีสามประก๋าน จักจะเป๋นข้อข้อ หื้อบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกศรัทธาตังหลายว่าบุญกิริยาข้อตี้นึ่ง ตานนาหมายบุญสำเร็จด้วยก๋านหื้อตานมีสามประก๋าน ต้านจัดแบ่งไว้ บุญตี้ไว้นั้นมักน้อยสันใด อยู่ตี้ปัจจัยของแต่งไว้ ข้อตี้นึ่ง วัตถุของตานสำหรับของตานของสงฆ์ใจ๊เป๋นของอาจได้นำมาโดยบริสุทธิ์ สวาแสวงหาอาชีวะสัมมา บ่ผิดศีลอา บ่ได้ไปคดไปโกง ทำบาปหยาบจ๊า บ่ได้ไปปล้นฆ่า จึงเอาตานบริสุทธิ์ บ่เศร้าหมองเหงา บุญกำจาสนา จัดนี้และจัดหน้า บ่มีฟ้ามาปิดบัง ข้อตี้สอง นานาเจตนาแม่นสัจจัง มีใจ๋ผูกฝันเจื้อว่าบาปทำบุญแล้ว หากทำบาปก็ได้ ก็บ่ได้ก่อน เจื้อกำสอนของพระพุทธเจ้าของเฮา เจื้อบุญและบุญเจตนา หื้อกำลังตานนานา มีใจ๋จื้นผ่องแผ้ว อปราเจตนา บ่หื้อตานแล้วก็บ่กาดแก้วกิ๋นแหน่งใจ๋ นึกเถิงตานยามน้อยก็มีใจ๋ผ่องแผ้ว ปฏิกะหาผู้ฮับเอาตานมีศีล มีบ่มีมลทินนา ตี้แปด ศรัทธาหื้อตานใจ๋บ่หมดเมี่ยง บ่กวาดได้เสี้ยงทรัพย์สินเงินตอง บ่มีมัจฉริยธรรมตระหนี่เข้าของสละเงินนา เมตต๋าแผ่กว้างเป๋นตี้กล่าวอ้าง ยกยอสรรเสริญ อยู่ก็เจริญ ไปก็เจริญ บ่จ๋นยากกั๋น คนใจ๋แคบนั้นตระหนี่ ถีบเหนี่ยวอันแก่ตั๋วคนเดียว ใผก็บ่อวดอ้าง เถิงมีจักมาใผก็บ่ยินดี บ่มีใผปราณี เมตต๋าแผ่กว้างเปื้อตานแก่คนอนาถา มีโมหะตัณหามืดบอดต๋าย เมื่อบันไลก็เอาโตเอาตวยไปบ่ได้ มีข้าวของกิ๋นกิ๋นใจ๊ใจ๊ ตานตานไป จักเป๋นสะพานนา เป๋นหาวสะพานขึ้นสู่จั๊นฟ้า ดังนิทานต้านมหาอนันตาเศรษฐี เป๋นคนมั่งมีสุขีใจ๊จา มีข้าทาสบริวารนา แต่นาสงสารนั้นนา ต้านเป๋นคนตระหนี่ขี้จิ๊ด ตี้เหลือประมาณจะกิ๋นจะตานก็หายาก แต่ใบสุดแต่ตั๋วยังกิ๋นบำรุงต๊องไส้ ก็กั๋วมันหมดมันเสี้ยง ลูกภรรยาหน้าต๋าก็หมดหมอง เพราะอยากกิ๋นข้าว กิ๋นข้าวมื้อเดียวแต่เจ๊า เศรษฐีก็กั๋วข้าวของหมดไป บ่มีเมตต๋าใจ๋ มืดบอดสุดแต่เรื่องใจ๋ ควรนุ่งย้องผ้าเก่า ปูดปองอดจะต๋า ขาดวินจะลงศีรจะต่อ รู้สุดจะต้องดิน ก็ปุดขาดตวยไป บ่สมฐานะสังเวชใจ๋แต๊หนอ เศรษฐีจังไรยังมาง่าวใบ้เต๊ดหนอ ดับจิตต๋ายจากวิญญาณตวยไร้ ก็ไปเข้าต๊องไส้กับหญิงจัณฑาล เป๋นคนขอตานกิ๋นเลี้ยงต๊อง เตียวอยู่ จองจอง เซาะสอดไท้ของตาน เป๋นคนสงสารยอดนึ่นเนื้อ มีกิ๋นกู้มื้อไปวันๆ ตั้งแต่เศรษฐีเสี้ยงอายุขัย ปฏิสนธิในต๊อง อยู่ในต๊องไปขอตานตี้ไหน บ่มีใผเอิ้นฮ้อง ยกยื่นยอตาน อดอาฆาตมาตา อดเมื่อต๋าตกตุ๊กข์บ่ผ่าน สุดแต่ขอตานตี้ไหน บ่ได้กำเก่าปังกัง เศรษฐีสังวาย เพราะบ่ได้หื้อตานนา ต้านนั้นนาเป๋นคนจิตตระหนี่ล้ำเหลือประมาณ จักกิ๋นจักตานก็กั๋วมันหมดมันเสี้ยง นางเกิดลูกมาก็บ่นาน จักเลี้ยงบ่เหมือนเผ่าผู้เป๋นคนนา เหมือนปีศาจหายแลนา เปรตยักษ์นาคน กำบันดลบันดาลตอบใจ๋ นางก็อุ้มลูกตวยไป เตียวย่างยายไป ขอตานข้าวป๋าอาหาร บ่มีใผยื่นเอื้อ จะจกจ่ายซื้อก็บ่มีเงิน กำเก่าบังเอิญมาตวยต๋ามตอบใจ๋ เศรษฐีมันก็เป๋นตก ยากไร้ไปหลังดังกำกล่าวมานี้ มนุษย์เฮาคนนา โลกตังหลายเฮย จะอยู่เป๋นสุขได้ต้องใจ๊ มีความเมตตาธรรม เมตตาสงเคราะห์ จ้วยเหลืออุปถัมภ์ผู้ตกระกำลำบากยากกั๋น มนุษย์คนเฮานั้นเปื้อเกิด เมื่อเกิดมาก็แก่เจ็บต๋าย มีภัยหลวงร้อนแปดปันเก้า พุทธเจ้ามีพระมหากรุณาภิบัญชา หื้อสาวกแบ่งข้าวยกปาอาหารโภชนาของกิ๋นของตานแก่ภิกษุขาดบริโภค บ่หื้อละโมกคนเดียว บริษัทจาคะก็หื้ออย่าได้ตี้เหนี่ยว เป๋นคนเตียวไปมาสู่โลกหน้า ตำบุญกุศลหวังผลไปหน้าแลนา ป้อแม่ศรัทธาเฮย หลวงอาวแม่ป้า ได้สงบจิตใจ๋อยู่ถ้าจะฟัง น้อมเอาพระธรรมกำสอนใส่เกล้า ผลบุญก็เฝ้าฮักษา ต้านตังหื้อต๋ายก็มีอายุติกาสู่ร้อย ธรรมเรื่องจาคานุสติยอดซอยก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม เนี่ย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา ตลอดเถิงครูบาอาจ๋ารย์ก็ดี ตลอดเถิงศรัทธาญาติโยมบรรดาป้ออุ๊ย เปิดต๋ามในสวนก็ดี ก่ำลังตี๋ข้าวก็ดี ก่ำลังเยียะเวียกเยียะก๋านก็ดี ก่ำลังเอาหญ้าต๋ามก๋างข่วงบ้านก๋างข่วงจองก็ดีเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพนี่ก็เป๋นกู้เป๋นกีมคนเฒ่าคนแก่ ศรัทธาญาติโยม โอ้ เป๋นกู้เป๋นกีมคนเฒ่าศรัทธา อาตมาภาพนี่นะ อย่างวันนี้เป๋นต้น ศรัทธาญาติโยมก็นึกว่าจะได้อยู่วัด โอ้ วันนี้ไปศพปี้น้องต๋ายยาย ปี้น้องต๋ายยาย ปี้น้องต๋ายพ่อ เปิ้นเสียลูก โอ้ ก็คนก็นักนะ ศรัทธาญาติโยม อาตมาภาพก็กั๋วแต่ปี้น้องเปิ้น โอ้ เปิ้นพร้อมเพรียงกั๋นแต๊เน่อ ศรัทธาญาติโยมเนาะ พร้อมเพรียงกั๋นแต๊ นักหนาปาปั้นเน่อ ศรัทธาญาติโยม โอ้ คนเฮาเนี่ย ตี้มันเป๋นอย่างอี้เพราะอะหยัง ศรัทธาญาติโยม กรรมใผกรรมมัน ศรัทธาญาติโยม โอ้ กรรมใผกรรมมัน บางคนก็ต๋ายเมื่ออยู่ในต๊องแม่ บางคนก็ต๋ายเมื่อก่ำลังอายุ 3 ปี๋ 4 ปี๋ บางคนก่ำลังต๋ายก่ำลังหนุ่มก่ำลังน้อย บางคนก่ำลังต๋ายเมื่อยามเฒ่ายามแก่ เนี่ย ศรัทธาญาติโยม ก็คือบุญใผ กรรมใผกรรมมันตี้สร้างไว้ อย่างบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมนะ ต้านผู้ฟังของอาตมาภาพ ตึงวันติ๊ด ตึงวันอังคารนี่นะ ก็นับว่าเป๋นคนตี้มีบุญแล้ว ศรัทธาญาติโยม คนตี้มีบุญได้ฮู้ได้หัน ได้ยินได้ฟัง เนี่ย ศรัทธาญาติโยม อย่างปี้น้องศรัทธาอยู่ตางฝั่งก็ได้ยินอาตมาภาพ ได้ฟังอาตมาภาพตุ๊เจ้าวัดหนองเหียงเนี่ย บางคนก็ยังบ่หันอาตมาภาพสักเตื้อ อาตมาภาพก็บ่หันเปิ้นสักเตื้อ แต่ก็มีใจ๋ฮักศรัทธา ใจ๋เอื้อเฟื้อเผื่อแผ่ เอาอกเอาใจ๋อยู่เป๋นก๋ำลังใจ๋บรรดาป้ออุ๊ยแม่อุ๊ยเนี่ย อาตมาภาพก็สังเกตตี้คนเปิ้นเข้าเนี่ย เข้ามาผ่ออาตมาภาพในศรัทธาญาติโยม เนี่ยโด ก็มีพวกปี้น้องตางหางดง อันเนี่ย วิไลกันทารักษ์เนี่ย ปัจจตังเนี่ย ปอดีมีพวกบ้านตาด พวกศรัทธาญาติโยม ยุพิน หอมมาลา อยู่บ้านต้อ พวก อันนี้ก็อยู่แม่หอย หนองหอย พวกโยมอำพรเนี่ย อันนี้ก็โยม โอ้ นี่อ่านเป๋นภาษาอังกฤษบ่ได้โต ศรัทธาญาติโยม อยู่ก๋อย อยู่เหียพวกสระบุรีพวก อยู่สระบุรีพวก ศรัทธาญาติโยม ธรรมตี้อาตมาภาพเตสน์จบไปนั้นเป๋นธรรมกำสอน ศรัทธาญาติโยม จื้อว่า นึกเถิงของตาน นึกเถิงเรื่องตาน ใจ๋บานผ่องแผ้ว เนี่ย มันก็เข้ากับบรรยากาศตี้บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยคณะสงฆ์ ตี้เปิ้นจะได้จัดในก๋านเข้ากรรมบรรจุหัวใจ๋พระธาตุตี้ดอนพระธาตุศรีสองเมือง พวกศรัทธาญาติโยม วันพูกนี้เปิ้นจะเริ่มแล้วเนี่ย ก็เจิญศรัทธาญาติโยมทยอยกั๋นไปเนาะ ศรัทธาญาติโยม กั๋วล้ำจั้งต๋าย อายล้ำจั้ง กั๋วล้ำจั้งต๋าย อายล้ำจั้งเต้านะ ถ้าอายล้ำมันจั้งเต้า กั๋วล้ำมันจั้งต๋าย แต่เน่อ ศรัทธาญาติโยม แต่เน่อ อาตมาภาพเนี่ยก็พยายามหาป้องกั๋นตั๋วเฮา ศรัทธาญาติโยม โอ้ เฮาจะไปสร้างบุญสร้างกุศล ศรัทธาญาติโยม บุญเนี่ย ศรัทธาญาติโยม มันจะก๊ำจูอุดหนุนเฮาหรอก เฮามีกิ๋น เฮามีใจ๊ ตี้อายุเฮายืนเนี่ย เฮาบ่เจ็บบ่เป๋น บ่ป่วยบ่ไข้ ลุกอยู่ถ้อยฟังกำ ก็เพราะหยัง เพราะบุญตี้เฮาได้ทำไว้ ญาติโยมตังหลาย ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ลองกึ๊ดเถอะ คนตี้บางคน โอ้ ลูกเปิ้นก็บ่ฟังกำ ผัวก็บ่ฟังกำเนี่ย ตุ๊กๆ ยากๆ จ๋น ก็เพราะว่าเขาบ่ได้ทำสร้างมานัก ศรัทธาญาติโยมขึ้นสีขาวเนี่ย สร้างมานักหนาปาป้าน โอ้ ได้ฮู้ได้หัน ได้ยินได้ฟังหมด ศรัทธาญาติโยม เนี่ย วันพรุ่งนี้เปิ้นก็จะไปกิ๋นไปตาน ก็ศรัทธาญาติโยมก็ทยอยกั๋นไป นึกเถิงตานใจ๋บานผ่องแผ้ว เฮานึกจะตานน่ะ ใจ๋บานผ่องแผ้วเนี่ย ศรัทธาญาติโยม ต๋ามในหลักพระพุทธศาสนาในธรรมเปิ้นบอกว่าบุญสำเร็จด้วยก๋านหื้อตาน บุญสำเร็จด้วยก๋านหื้อตาน ศรัทธาญาติโยมตังหลาย นึ่ง เปิ้นนึ่งบอกว่า ตานามัย บุญสำเร็จด้วยก๋านหื้อตาน สอง ศีลามัย บุญสำเร็จด้วยก๋านฮักษาศีล สาม ภาวนามัย บุญสำเร็จด้วยก๋านภาวนา ต้านตังหลาย เนี่ย เฮาทำตึงวัน ตึงวัน ตึงวันเนี่ย ศรัทธาญาติโยม อย่างบรรดาศรัทธาญาติโยมจะไปวันพูกเนี่ย ตานามัย บุญสำเร็จด้วยก๋านหื้อตานนะ นึกสำเร็จแล้ว อย่างปี้น้องคณะศรัทธาวัดเหล่ายาวใต้ เปิ้นเอาครัวมาฮอมอาตมาภาพไว้หรอก เปิ้นสำเร็จไปแล้ว ก็นึกใจ๋ว่า โอ้ กูจะต้องไปทำ กูจะต้องไปนี่ เฮานึกเถิงว่าจาตินึ่งในจีวิตเฮาเนี่ย ศรัทธาญาติโยม มันบ่ใจ้มีตึงวันหรอก ทุกสิ่งเฮาอาจจะทำบุญหั้นทำบุญนี่ แต่สิ่งเหล่านี้มันบ่ใจ้มีตึงวัน เมื่อใดบ่ฮู้ว่าเปิ้นจะเตสององค์เนี่ย พระธาตุอันเจียงฮายกับพระธาตุดอยสุเทพนะ เปิ้นเมื่อใดบ่ฮู้ เอาพระธาตุดอยตุง เปิ้นจะบุบเมื่อใดบ่ฮู้ เพราะเจตนารมณ์ของครูบาอาจ๋ารย์เปิ้นก็เป๋น อันนี้หื้อหมู่เฮาต้านตังหลายไปเถิงหั้น โอ้ เจียงฮายมีพระธาตุดัง เจียงใหม่มีพระธาตุดังเนี่ย ลูกหลานเฮาต้านเต้าก็ได้สืบหัน เฮาก็ได้บอกว่า เนี่ย ขี่รถก๋ายไปก๋ายมา เนี่ย อี่แม่ได้มาเนี่ยนี่นะ อี่แม่ได้มาติ้วทราย อี่แม่ได้มาติ้วปูน อี่แม่ได้มากวาดใบไม้ตี้นี่นะ เฮาสามารถอู้หื้อลูกหื้อหลานน่ะ สืบทอดเจตนารมณ์ของเขาต่อๆ ไปได้ฮู้เนี่ย ต้านตังหลาย ลูกหลานเฮาหันป้อแม่ปฏิบัติดี อู้ดีจ๋าดี ทำบุญสุนตานดี หันป้อแม่เฮาทำ ลูกหลานก็จะติดต๋ามต๋ามตวย ลูกหลานก็จะเป๋นแบบอย่างหื้อเหลนหลานต่อไป ต้านตังหลาย บุญสำเร็จด้วยก๋านหื้อตาน ต้านตังหลาย ก๋านหื้อตานเนี่ยมันมีอยู่สามประก๋าน นึ่ง วัตถุ สอง เจตนา สาม ปุพพเจตนา วัตถุตานตี้เฮาหามานะ ต้านตังหลาย ตี้เฮาหามาหั้นนะ มันต้องเป๋นวัตถุอันบริสุทธิ์ ดุจเลื่อนลอยมา เฮาบ่ได้ไปลัก เฮาบ่ได้ไปโกง เฮาทำหื้อมันถูกต้อง ต้านตังหลาย โอ้ ก๋านทำบุญสุนตานน่ะนะ ต้านตังหลาย ตี้คนขี้จิ๊บ่หุมกิ๋นบ่หุมตานนะ ตุ๊กข์มุลูนนะ อย่างในธรรมเนี่ยเปิ้นว่า มีปู่เศรษฐีจื้อว่าอนันทเศรษฐีเนี่ย อนันทเศรษฐีเนี่ยมีเงินทองนักหนาปาป้านนะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อนันทเศรษฐีเนี่ยมีเงินมีทรัพย์สมบัตินัก นักขนาด แต่บ่กิ๋นบ่ตานเนี่ย ใผไปบอกหื้อมันไปกิ๋นบ่ตาน บอกหื้อไปสร้างบุญสร้างกุศล อย่างสมมุติว่าเฮามีเงินเนี่ย เฮาเป๋นเศรษฐีอะ เปิ้นว่า โอ้ เฮาไปตานตี้บ้านศรีเสียงเมือง มันบ่ไป มันหยังบ่ไป กั๋วข้าวของค่าเสี้ยง เหมือนกับอนันทเศรษฐีเนี่ย ศรัทธาญาติโยมตังหลาย สร้างความลำบากหื้อกับลูกกับภรรยา หน้าปอหมน หน้าปอหมอง ปอหมน ปอหมอง ศรัทธาญาติโยม บ่ได้กิ๋นข้าวอิ่ม บ่ได้กิ๋นน้ำอิ่มเต็ม โอ้ เป๋นตี้ลำบากลูกเต้าเหล่าหลาน มีเงินก็กั๋วเปิ้นเสี้ยง จะกิ๋นจะซื้อหยังกั๋วเสี้ยง จะนุ่งผ้าใหม่ๆ ก็กั๋วมันเสี้ยงอะ เก็บตบไว้ในตู้หั้นติกะ ตบไว้ในตู้หั้นติ ผลสุดท้ายมาเปิ้นเอาไว้ข้างหลัง มันบ่ได้นุ่งตี้ไหน ศรัทธาญาติโยม เพราะฉะนั้นลูกหลานตานนั้นนุ่งติ๊กๆ อาตมาภาพนี่คนใดมาตานใจ๋ติ๊กๆ อะ บ่ เอาตังหน้าปิ่นปอยเถอะ เพราะว่าแหมกำเฮาตึงบ่ได้นุ่ง เฮาต๋ายไปตึงบ่ได้นุ่งแล้วเนาะ ศรัทธาญาติโยม เฮาต๋ายไปเฮาก็บ่ได้กิ๋นได้ตานละ เนี่ย เพราะฉะนั้นเฮาต้องทำเมื่อเฮามีจีวิตเนี่ย ศรัทธาญาติโยม บุญกิ๋นบุญตานนั้นมันก็บ่ตกหายไปตี้ไหน มันบ่หายไปต๋ามขี้ทรายหรอก มันบ่ไปสูญกับหญ้ากับโก๋งหรอก ต้านตังหลาย บรรดาอี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม เฮาจะเอาแบบอย่างใผตานตี้ตานเนี่ย ก็เฮาเอาพระเวสสันดรหั้นก่า ศรัทธาญาติโยม พระเวสสันดรเฮาหั้นน่ะ ตานกู้สิ่งกู้อย่าง ตานเผียจ๊างปุ้น จ๊างคู่บ้านคู่เมือง พระเวสสันดรก็ตานมาเสี้ยงหมดละ ตานลูกตานเมียก็ตานมาหมด ผลสุดท้ายเปิ้นได้ตรัสรู้ หาตางป๊นตุ๊กข์หื้อได้ จ๋นคนตังหลายเนี่ยเนรเทศพระเวสสันดรออกจากบ้านจากเมือง พระเวสสันดรเฮาบ่ย่อท้อในก๋านสร้างคุณงามความดีนะ ถ้าอย่างปัจจุบันเฮาเอาใผตี้เฮาหันตี้เฮาฮู้กั๋นก็คืออย่างครูบาเจ้าศรีวิชัย ครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม ครูบาอาจ๋ารย์เนี่ย โอ้ โดนทุบตี๋ โดนก๊อด โดนกอง เปิ้นก็บ่ย่อท้อ เนี่ย อย่างพระธาตุดอยสุเทพ ถ้าบ่มีครูบาเจ้า เฮาก็บ่ได้ขึ้นละ ศรัทธาญาติโยม มันจะเป๋นจะใดบ่ฮู้ อันเนี้ยครูบาอาจ๋ารย์เปิ้นแป๋งไว้หื้อเฮา เฮาก็ต้องเจริญรอยต๋าม อย่างคณะสงฆ์ตี้เปิ้นเจริญรอยต๋ามครูบาอาจ๋ารย์จาติปางก่อนเนี่ย ตี้เปิ้นเสี้ยงจีวิตไป อาตมาภาพนะ โอ้ อนุโมทนาสาธุ ครูบาอาจ๋ารย์เปิ้นมีความสมานสามัคคี เปิ้นสละตี้หลับตี้นอนอันอุ่นๆ แล้วก็ปากั๋นมาอยู่ โป๊ดโธ่ ตี้หั้นนะ ศรัทธาญาติโยม ดอกม่อนศรีเสริมเมือง อาตมาภาพไปวางศิลาฤกษ์ ไปขนดินเนี่ย โอ้ หนาวเน่อ ก่อนนี้ฝนตก โป๊ดโธ่ มันหนาว เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นน่ะ บุญสำเร็จด้วยก๋านหื้อตาน เฮานึกว่าวัตถุตานจะเป๋นปัจจัยอะหยังก็ต๋าม เงินตี้เฮาหามาด้วยก็ดี เงินตี้เฮาได้ฮับมาเป๋นเดือนๆ เฮาไปฮอมเปิ้น มันก็จะเป๋นบุญเป๋นกุศลกับเฮา เจตนาเฮากึ๊ด เจตนาเฮาดีลอ เจตนาเฮาดี เจตนาเฮาบริสุทธิ์ ผุดผ่อง ตี้เฮาตั้งใจ๋เอา บุพเจตนาเฮากึ๊ดว่า โอ้ สบายละ เฮาได้ทำละ สบายใจ๋ละ ต๋ายละ หลับต๋าละ ก็สบายละ เฮาได้ทำบุญกับครูบาอาจ๋ารย์แล้ว เนี่ย บุญสำเร็จด้วยก๋านหื้อตานตังหลาย อู้เถิงว่าปู่เศรษฐีเนี่ย จื้อว่าอนันตเศรษฐีเนี่ย ศรัทธาญาติโยม เปิ้นมีละ เถิงนี้เปิ้นต๋ายไป ต๋ายไป ไปเข้าต๊องนางจั๋นทาน คนขอตาน แม่ญิงคนเนี้ย แต่ก่อนขอตานนะ ตังหลายไปตังหลายก็มีคนเอิ้นคนฮ้องนะ คนเอิ้นคนฮ้องจะเอาของกิ๋น แต่ตั้งแต่ปู่เศรษฐีเข้าไปอยู่ในต๊องนางจั๋นทานคนเนี้ย โอ้ หากิ๋นก็ยาก หากิ๋นก็ฝืด หากิ๋นก็เคือง เพราะว่าปู่เศรษฐีน่ะได้สร้างกรรมไว้ คือบ่หื้อกิ๋นหื้อตาน อันเนี้ยกรรมใผกรรมมันตี้ทำไว้ต้านตังหลาย สุดท้ายแกก็เกิดออกมา แกก็ไปขอกิ๋นของตาน ขอเป๋นคุดๆ ยากๆ ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง ต้านตังหลาย เพราะฉะนั้นถ้าเฮาอยากหื้อมีกิ๋นมีตาน ถ้าเฮามีกิ๋นมีตาน เฮามีกิ๋นมีใจ๊ เฮาก็หมั่นกิ๋นหมั่นตานนะ อาตมาภาพเจื้อเรื่องนี้นะ ศรัทธาญาติโยมเจื้อตลอด เจื้อ เจื้อ ศีลไมยบุญสำเร็จด้วยก๋านฮักษาศีล ต้านตังหลาย ศีลเนี่ยเป๋นสุดยอดละ ศีลนี่นะเป๋นสุดยอดละ ศีลเนี่ยทำหื้อเฮาเนี่ย โอ้ ศรัทธาญาติโยม ทำหื้อเฮาเนี่ยเป๋นคนมีสง่า ไปตางใดก็มีคนนับหน้าถือต๋า ศีลเนี่ยเปิ้นบัญญัติไว้ โอ้ ถ้าใผตั้งใจ๋แต๊นะ อี่ป้ออี่แม่ตั้งใจ๋แต๊นี่นะ ตั้งใจ๋ประพฤติปฏิบัติแต๊นี่นะ เป๋นมหาเศรษฐีนะ เป๋นมหาเศรษฐี บ่เป๋นมหาเศรษฐี มีในธรรมเรื่องพานคืนศีลเนี่ยกะ ศรัทธาญาติโยม เรื่องในพานคืนศีลนั้น ไอ้พานเนี่ยนะ โอ้ เป๋นคนตี้ชอบไล่ฆ่าตัดจีวิต ไล่ฆ่าสัตว์ตัดจีวิต เถิงนี้วันนั้นเป๋นวันศีล แกบ่เกยไปวัดไปวาสักเตื้อ แกก็เซาะไล่ฆ่าสัตว์ตัดจีวิต แกก็บ่ได้สัตว์ ต้านตังหลาย ไปเปาะจ๋นเข้าเลิกเข้าเดิกไปติ๊กๆ ในป่าหิมพานต์เหมือนกั๋นเนาะ ถามมันว่าจะอั้นนะ ไปโพสต์ว่าศรัทธาญาติโยม ปะใส่ฤๅษีได้กะ ฤๅษีก็ได้ถามว่า โอ้ ป้อฤๅษี ใค่เป๋นมหาเศรษฐี ใค่เป๋นคนมั่งมี ใค่เป๋นคนร่ำรวยก่อ เนี่ย ถามดูสิ เศรษฐีมันก็ใค่ร่ำใค่รวย เพราะมันตึงมันตุ๊กข์เหรอ เออ ปู่เศรษฐีก็เลยบอก ถ้าจะใค่เป๋นคนมั่งมี ใค่เป๋นเศรษฐี ใค่มาร่ำรวยเนี่ย หื้อฮักษาศีลห้าเน่อ เจ้าจะเอาก่อ ปู่เศรษฐีก็บ่ได้ยิน ปู่เศรษฐีนะ นายพรานป่าเนี่ยบ่ได้ยินอี้สักเตื้อ บ่ได้ยินเขาเรื่องศีลสักเตื้อ ก็เลยถามว่า ศีลมีกี่ข้อ เนี่ย มีห้าข้อนะ นึ่ง ปาณาติปาตานะ เปิ้นห้ามฆ่าสัตว์ตัดจีวิตนะ ตั๋วจะฮับได้ก่อ นายพรานป่าบอก โอ้ เฮาฮับบ่ได้ เพราะว่าเฮาเป๋นคนตี้ฆ่าสัตว์ตัดจีวิต ครับ มีอาชีพอย่างอี้ละ จะต้องเยียะเยียะแบบเนี้ย ผ่านเต๊อะ ข้าฮับก็ฮับบ่ได้ ข้อตี้สอง อทินนาทานา ห้ามลักทรัพย์นะ ห้ามลักทรัพย์คนอื่นนะ เพราะว่าข้าวของเงินทองเป๋นของใผ ใผก็ฮักนะ โอ้ นี่ข้าก็ฮับบ่ได้ เพราะห้ามเป๋นคนขี้ลักอยู่แล้ว นี่ กาเมสุมิจฉาจารา ข้อตี้สามนะ ห้ามไปผิดลูกผิดเมียคนอื่น เอา ปู่พรานป่าเนี่ยก็บอก โอ้ ข้อนี้เนี่ยเฮาได้กะ เฮาได้กะ เฮาฮักเดียวใจ๋เดียว เฮาฮักลูกฮักเมียเฮา เพราะว่าตี้เฮาหากิ๋นอย่างวันตึงวันตี้เฮาเป๋นพรานป่า เพราะเฮาฮักลูกฮักเมียเฮา เหรอ นายพรานป่าอู้จาอี้ ข้อตี้สี่ แม่นหยัง มุสาวาทา เวรมณี คือห้ามอู้ขี้จู๋ โอ้ นี่บ่ได้ เฮาขี้จู๋เป๋นอาจิณอยู่แล้ว สุดท้ายสุรา เฮาชอบกิ๋นเหล้า เหรอ ปรากฏว่านายพรานป่าเนี่ย ต้านตังหลาย ได้ศีลข้อเดียว อี่ป้ออี่แม่ศรัทธาญาติโยม ก็เลยละฮับได้ข้อเดียว ก็เลยปิ๊กบ้าน ไปเถิงประตู๋บ้าน เอาเลย เมียมันหันบ่ได้สัตว์ บ่ได้อะหยังมาสักอย่าง เอิ้นด่าตั้งแต่หัวเขาไดมาละ เอิ้นด่ามันก็เลยว่า สูฟังข้าก่อนนะ บ่าเดี่ยวนี้ข้าได้ของดีมานะ ก็คือศีลนะ ฤๅษีเอาหื้อ เปิ้นว่าเฮาจะเป๋นคนมั่งมีสีสุข เฮาจะร่ำจะรวย โอ้ บ่ถ้าอู้มันเรื่องศีลเรื่องธรรมนะเนี่ย เมียมันด่า บ่าเดี่ยวเนี่ย ข้าวนี่จะกอก จะมาเมื่อแลงนี่ยังบ่มีนี่ มันพูกลูกจะไปโฮงเฮียนก็ยังบ่มีสตางค์หื้อได้นี่ จะกิ๋นข้าวงายก็ยังบ่มี แต่เมื่อแลงก็ยังบ่มี แต่โอ้ ใจ๋เย็นๆ นะ ก็เดี๋ยวเฮาจะไปเซาะหื้อไง เฮาจะไปเซาะลักข้าวของต๋ามในหมู่บ้านเฮาเนี่ย ศรัทธาญาติโยม ค่ำมา นายพรานป่าก็เตียว ผ่อจะไปเซาะลักข้าวของเงินทอง เปื้อจะเอามาซื้อข้าวสารกั๋นเนาะ เถิงนี้ไปบ้านของเศรษฐี มหาเศรษฐีในหมู่บ้านนั้น ต้านตังหลาย ฝนตกอะ หมาก็หลับ คนก็หลับ ต้านตังหลาย นายพรานป่าก็เตียวขึ้นอันหั้น ขึ้นผดไปหั้นผดไปนี่ เถิงนี้ไปผดจะห้องเมียน้อยของปู่เศรษฐีกะ ย่องเข้าไป ย่องเข้าไป โอ้ เมียน้อยเปิ้นสะดุ้ง เอิ้นแล้วก็ขโมยกั๋นแล้ว นายพรานป่าก็ตืดปากเมียเศรษฐี เมียน้อยเศรษฐีว่า เอ้า เฮาบ่ได้มาเยียะหยังแม่เศรษฐีนะ เฮามาเซาะลักนะ เมียเศรษฐีก็ถามว่า อ๋อ ถ้าใค่ได้เงินค่าทอง ข้าจะจ้างนะ จ้างอะหยัง จ้างสูน่ะนอนตวยข้าเหรอ นอนตวยข้าเหรอ พรานป่าก็ว่า โอ้ เฮาฮับบ่ได้ เฮาฮับบ่ได้ เพราะว่าเฮาซื่อสัตย์กับเมียเฮา เฮาจะมาลักบ่ได้ เถิงว่าบ่ได้ก็เลย สุดท้ายบ่ลงตั๋วต้านใด เมียน้อยเศรษฐีก็เลยเอิ้นคนตังหลายก็มายับปู่พรานป่า พรานป่าก็บอกว่า เออ ป้อเศรษฐี เฮาบ่ได้มาปลุกมาปล้ำเมียต้านเน่อ เฮาเปื้อจะมาลักข้าวของเงินทองเนี่ย จะไปขายเอาไปเลี้ยงลูกเลี้ยงเมียข้านะ ข้าบ่เจื้อ เมียข้าบอกว่าอย่างนั้น นี่ยังบ่ เปิ้นจ้างเรื่องบ่เยียะอะ เปิ้นเยียะหื้อเนี่ย บ่เยียะ เออ บ่เยียะ เพราะว่าเฮาเนี่ย บ่กั๋วผิดศีล ศีลมาได้มาจากไหน ได้มาจากป้อฤๅษีในป่าปู๊นเนี่ย ป้อเศรษฐีก็เลยปานายพรานป่าเนี่ยไปผดเถิงตี้ฤๅษีในป่าซะนะ ฤๅษีก็บอกว่า โอ้ แต่ว่ากะ นายพรานป่านี่มาแต่ศีลมีห้าข้อ มาฮับศีลข้อเดียวเต้านั้นนะ เรื่องผัวเรื่องเมียน่ะ โอ้ เศรษฐีต๋าแจ้งส่างสว่าง ต้านตังหลายปิ๊กมา โอ้ บุบตี๋ไล่นางนั้นออก มอบทรัพย์สมบัติหื้อนายพรานป่า อันเนี้ยต้านนะ ฮักษาข้อเดียวนะ ถ้าฮักษาสักห้าข้อเนี่ย โป๊ดโธ่ จะรวยแล้วเนาะ เออ รวยแล้วนะ อันเนี้ยต้านตังหลาย อาตมาภาพมาเล่าหื้อศรัทธาฟังเนี่ยเนาะ ภาวนาหมายบุญสำเร็จด้วยก๋านภาวนา ศรัทธาญาติโยม ก๋านภาวนาทำหื้อเฮาเนี่ย จิตใจ๋เฮาเนี่ยเบิกบาน เยียะอะหยังมีสติ เรื่องอะหยังเกิดขึ้นทุกวันทุกวันเนี่ย เฮาจะฮู้เท่าเหตุก๋ารณ์มาตลอด เนี่ย เพราะฉะนั้นบรรดาศรัทธาญาติโยมก็ปากั๋นไปกิ๋นไปตานในวันพูกนี้เป๋นต้นไปนะ ศรัทธาญาติโยม เอาปากั๋นไปกิ๋นไปตาน อาตมาภาพก็จะไปวันตี้ 4 ปู๊น ศรัทธาญาติโยม อนุโมทนากับโยมทองคำ ทิวงศ์คำ โยมแม่เดือนเพ็ญ ทิมบาง เน่อ เข้ามาผ่อ โยมจันทา กองมูล โยมแจ่มจันทร์ ศรีล้อม อนุโมทนาสาธุเน่อ โอ้ ก็คนเข้าก็มาผ่อนักหนาปะปั้น ได้ 1 ชั่วโมงแล้ว ศรัทธาญาติโยม อ้าว จะฟั่งไหลหนีไปไหนนะ ฟั่งไหลหนีไปไหนเตื้อ เอา ได้ 1 ชั่วโมงแล้ว ศรัทธาญาติโยม ธรรมเรื่องนึ่งนะ ก็จื้อว่า นึกเถิงตานใจ๋บานผ่องแผ้วเนี่ย วันพูกเฮาก็นึกเนี่ย โอ้ เฮาก็จะเป๋นอันรางวัลในชีวิตเฮานะ ศรัทธาญาติโยม เป๋นรางวัลในชีวิตเฮาตี้เฮาได้เกิดมาพบพระพุทธศาสนา เอาละ ศรัทธาญาติโยม อาตมาภาพเดี๋ยวจะเตสน์ธรรมผูกถ้วนสองแน่ เมื่อเฮามีกิ๋นมีตานแล้ว ธรรมผูกตี้สองนี่ก็เรื่องศรัทธาแหมเนาะ เนี่ย ศรัทธาคือความเจื้อ เจื้อว่าบุญ เจื้อว่าบาปมีจริง เนี่ย เจื้อว่าธรรมเรื่องนี้เป๋นธรรมสอนเรื่องว่าศรัทธาห้าจ๋ำปวก เนี่ย ธรรมตี้อาตมาภาพจะเตสน์ชั่วโมงตี้สองเนี่ยนะ แต่บ่าเดี่ยวนี้บ่เตสน์เตื้อ ศรัทธาญาติโยม จะลองฟังเสียงจากศรัทธาญาติโยมอยู่ใก้อยู่ไก๋ก่อนเนาะ อยู่ใก้อยู่ไก๋ อยู่ตังใดลองโทรมาหาอาตมาภาพอะ ตะกี้ดับไปก่อน อาตมาไหว้พระ ใผได้ยินพ่องเนี่ย ก็ลองโทรมาได้ 0828857225 เอา ลองโทรเนาะ ชั่วโมงนี้ลองโทร ใผอยู่ตี้ไหน อยู่ก๋างโต้งก็ดี อยู่ตี้ไหนก็ดี โทรมาตี้ 0 0828857225 0828857225 ลองโทรไปได้ใน จะ 4 โมงค่ำ 5 นาที ศรัทธาญาติโยมก็เดี๋ยวก้อยฟังธรรมเรื่องศรัทธาห้าจ๋ำปวก ก็ได้ฟังธรรมด้วยว่าศรัทธาห้าจ๋ำปวกมันจะเป๋นจาใด ศรัทธาห้าหมู่ห้าเหล่าเนาะ ศรัทธาห้าจ๋ำปวก เอ้า โทรมาเน่อ ศรัทธาญาติโยม ใผอยู่ตี้ไก๋ อยู่ตี้ไหนลองโทรมา 0828857225 ศรัทธาญาติโยม เอ้า โทรมาเลยเน่อ โทรมา โทรมาได้ เปิดโอกาสหื้อโทร หรือว่าวิทยุบ่ดังกา อยู่ตี้ไหน อยู่ใก้ อยู่ไก๋ อยู่เมืองฝางกา เอ้า แม่อุ๊ยเหลียวฟังคนเดียวได้ยินก่อ วันนี้ตุ๊ลุงมาเจ๊าเน่อ ก็เตียวอุ๊ยเหลียวจั่งฟังอาตมาภาพลอ เอา ตังฝางก็ได้ ตี้ไหนก็ได้ อ้อ 0828857225 แต่ถ้าเฮาฟังตังโทรศัพท์นี่เวยก่ะ ศรัทธาญาติโยม ฟังตังเฟซนี่จะเวย แต่ถ้าฟังตังวิทยุมันจะหน่วงไปหน่อยนึ่ง มันจะหน่วงไปหน่อยนึ่งเนาะ วันนี้ก็มาจัดรายก๋านแตน อ้าว โทรมาละหั้น มาจัดรายก๋านแตนต้านปลัดกิตติพงษ์เน่อ เอ้า สายแรก เจริญปอน ค่ะ นมัสการค่ะ พระอาจารย์ เจริญปอน เป๋นไทยอยู่ตี้ไหน จากโยมแม่สายบัว อำเภอเทิง โอ้ สายบัว ตั้งแต่ตื่นเช้ามาแล้วค่ะ อ๋อ สายบัว อำเภอเทิง เจ้า อ๋อ คือแม่สายบัวฝากอันสตางค์ไปทำบุญกับพระมหาสมชาติด้วยเจ้า อ๋อ ดี ดีเน่อ อยู่วัดพระศรีสองเมืองพุ้นน่ะเจ้า ดีละ ดีละ อนุโมทนากับโยมแม่เน่อ เจ้า สาธุ สาธุ สายบัว อำเภอเทิง อนุโมทนาสาธุ ค่ะ เจริญปอน เจริญปอน สายตี้สอง เจ้า ไหว้สาเจ้า อยู่ตี้ไหน แม่อุ๊ย แม่อุ๊ยอวน โอ้ ฟังเนี่ย เจ้า วันนี้มาเจ๊าเนี่ย อุ๊ย มาแตนเปิ้นเน่อ เจ้า วันนี้มาเจ๊า มาแตนเปิ้น สองผูกก็ ฮะ สองผูกก็ สองผูกก็ได้ เรื่องว่าศรัทธาห้าจ๋ำปวก อันตะกี้นึกของต๋ามใจ๋บานผ่องแผ้วเนี่ย เจ้า สองผูกได้เตศน์ฟัง แล้วก็จะไปวันใดก็วันตี้ 10 น่ะ เอาไป เจ้า ก็ไปวันตี้ 10 น่ะ เออ จะไปวันตี้ 10 ไปได้ไผ จะไปด้วยน้อย สามคน สองสามคนจ้ะ อ๋อ ไปสามคนบ่ได้ เจ้า ไปกี่โมง มันบ่มีใผไปหรอก ก็ไปสามคนจ้ะ เออ อาตมาก็จะไปเหรอ เออ จะไปกิ๋นข้าวตอนแล้วก่อเน่อ เฮาเตศน์ 2 โมง เออ เออ เปิ้นตี้เฮาเตศน์ 2 โมง เจ้า เจ้าจะไปกิ๋นข้าวในแล้วนะ เออ แล้วก็กิ๋นข้าวตอนหนึ่งบาทอะ เออ อยู่รอห้ากำแก เจ้า เจ้า ยินดีเน่อ เจ้า ยินดีเน่อ เจ้า เจริญปอน เจริญปอน อุ๊ยอวนก็จะไปวันตี้ 10 เนาะ เจริญปอน เจริญปอนเจ้า เออ เจริญปอนเป๋นของอาตมานะ อยู่ตี้ไหนแม่ สาธุเจ้า อันเจ้าอยู่แม่แจ่ม แม่ละลูน พิษณุโลก อ๋อ แม่ละลูน เจ้า แล้วแม่แจ่ม อ๋อ แม่แจ่มชัดเจนนี่กาแม่ เจ้า ชัดเจน แม่ฟังทุกวัน อ๋อ แบบจดบ่ตัน จดบ่ วันนี้เปิ้นว่าหลายกำ เออ ว่าหลายกำ วันนี้อาตมา เจ้า ตุ๊เจ้าหน่อย อ๋อ ถ้าว่าหลายกำ อ๋อ ได้ยินก่อแม่ ฮะ ได้ยินก่อ ได้ยินนะเจ้า เจ้า บุญรักษาแม่ละลูนนะ เจ้า บุญรักษาเน่อ เจ้า เจริญปอน เออ ต้องฟังตางโทรศัพท์นะแม่เน่อ 0828857225 เอา 0828857225 นะ เอาโทรเข้ามาเนาะ เดี๋ยวก็ เจริญปอน นมัสการเจ้าพระครู อยู่ตี้ไหนผาย อยู่ร่องวัวแดง ร่องวัวแดง แม่หยัง แม่ยายพร แม่ยายพร ยายพร ยายพร ฟักเจนๆ กับยายพร สันกำแปง เอ้า ชัดเจนดี ได้ยินเนาะ แล้ววันตี้ 11 วันตี้ 11 จะไปอะ ก็ไปวันตี้ 10 อะ เฮาไปวันตี้ 10 อะ มันส่วนกั๋นแล้วฮะ เออ นี่เปิ้นนัดกั๋นวันตี้ 11 ว่ะ เออ เฮานัดกั๋นไปวันตี้ 10 นะ แสดงว่าบ่าใจ๋บ่เถิงแต๊น่ะ นี่ไปวันตี้ 11 อะ ไปเกิน อ๋อ มาไปเหรอ เออ บุญรักษา ยายพรเน่อ ยายพรเน่อ ไปตี้ลุงยองแล้วมั้งนะ อ๋อ ไปตึงลุงยองกะ บ่ปะหนองเหียงนั่นนะ ยินดีเน่อ ยินดีนะป้า เจ้า ยินดี เจ้า เจริญปอน 0828857225 ยายพรสันกำแปง ล้องัวแดง 0828857225 ก็มีแม่สายบัวอำเภอเทิงเนี่ย เปิ้นเป๋นไทย เปิ้นก็ฟังเมืองฮู้เรื่องละ และอุ๊ยอวนสันติสุข แม่ล่าลูน แม่แจ่ม ยายพร ล้องัวแดงสันกำแปง ต้านตังหลาย นี่ยายพรนี่จะไปวันตี้ 11 เนี่ย บ่ไปวันตี้ 10 วันตี้อาตมาภาพไป ยายพร เออ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะเตศน์ธรรมต่อแล้วเนาะ มีใผโทรจะเตศน์ธรรมต่อ เออ มาแล้ว อ้าว มา เจริญปอน เจริญปอน นมัสการครับ ปู่ครับ เจียงดาวครับ ปู่ โอ้ สุริยานครับ โอ้ เจียงดาว เจียงดาว วัดอะไรนะ อ๋อ โทรผิดเบอร์ ไปโทรใครก็ไม่รู้ 1125 225 นี่โยมอยู่ตี้ไหน ผมตู้ฮะ ไปว่าอยู่เจียงดาวครับ พุทธวิหาร อ๋อ เจียงดาว อยู่ เป๋นพระหรือว่าเป๋นคนบ้าน เป๋นพระเจ้าอาวาส เป๋นเจ้าอาวาสนี่ เออ เจ้าอาวาส เจ้าอาวาสวัดไหนครับผม ก็พุทธอุทยานครับ อุทยาน อ๋อ อยู่ตรงไหนฮะ เสริมพัฒนาบารมี อ๋อ เสริมพัฒนาบารมี มีโอกาสจะไปเอี่ยวหาเน่อ ครับ หลายเที่ยวยังไม่ได้มาสักทีเนอะ เออ เขาจะไปเอี่ยวสักวันเน่อ ไม่เป็นไร ไม่เป็นไร อู้เล่น อู้เล่น เออ เออ นมัสการครับ เจริญ ขอบคุณนะครับ ท่าน ครับ อ๋อ เจริญปอน วัดเสริมบารมี อาตมาเกยไปตานเตื้องป่าลำไย เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน โยมป้าเกยไปแล้วเหรอ ตี้สีสองเมืองนั้นน่ะ อ๋อ ไปแล้วกา แม่อยู่ไหน แม่อยู่สันทรายเพ สันทรายเจียงใหม่ สันทราย บ้านหยัง แม่บัวบูนน่ะ แม่บัวบูนน่ะ โอ้ แม่บัวบูน สันทราย เจ้า ไปแล้ว หนนี้อยู่ได้ไป ได้ไปบ่ฮู้นะ ถ้าเจ้าหมู่ว่าก่อนเนาะ เออ ใช่ไหม ท่านเทศน์เมื่อเจ๊ามันโทรบ่ตัน ดีเมื่อแลงอี้ตันอยู่ เออ มันม่วนดีท่านเทศน์อะ เวยเถอะนาดอะ เวยได้กา เวยแล้วก็มันม่วนดีอะ ท่านเทศน์ กับจุ๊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 บเนี่ย เออ กราบนมัสการนะเจ้า แม่บัวบูนเน่อ เจ้า สาธุเจ้า เจริญปอน แม่บัวบูนสันทราย เอา สันทราย กี้ท่านเจ้าสำนักเสริมบารมีเจียงดาว อาตมาภาพเกยไปเตื้อนึ่ง แล้วก็แม่อยู่ตี้สันทราย แม่บัวบูนเน่อ เอาละเน่อ ศรัทธาญาติโยมบ่โทรแล้วเน่อ อาตมาภาพจะทดลองผ่อได้เนาะ ได้จะ นี่จะปิดแล้วเน่อ จะปิดแล้วนะ แล้วก็โทร รายการก็โทร ใก้ 5 โมงก็โทรกำเน่อ ใก้ 5 โมงก็โทรกำเนาะ เออ ยังบ่ปิดบ่ได้ อ่ะ เอาปิดก่อน ปิดก่อน ปิดก่อนเน่อ เอาปิดก่อน ปิดก่อน ปิดก่อน ก็ขอบคุณศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตี้โทรมาหื้อกำลังใจ๋อาตมาภาพเน่อ โยมสายบัว อำเภอเทิง แม่อุ๊ยอวน นะ สันติสุขดอยหล่อ แม่ล่าลูน อำเภอแม่แจ่ม ยายพร สันกำแพง ล้องัวแดง กับท่านเจ้าอาวาสเสริมบารมี เจียงดาว สันทราย แม่บัวบูนเน่อ อนุโมทนาสาธุเน่อ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อาตมาภาพจะเตศน์ธรรมผูกถ้วนสอง จื้อว่าศรัทธาห้าจ๋ำปวก ไหว้เน่อ ศรัทธาห้าจ๋ำปวกเน่อ ศรัทธาห้าจ๋ำปวกจะขึ้นแล้วเน่อ ศรัทธาญาติโยม ศรัทธาห้าจ๋ำปวกจะขึ้นแล้ว เอาเลยเน่อ เอาตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า บรรดาป้ออุ๊ยแม่อุ๊ย มีพร้อมตึงตุ๊เจ้าและปู่อาจ๋ารย์ ป้อน้อยและป้อหนานนะ หอมละอ่อนเดี่ยวดาว บ่าวสาวผิวดำแดงตังหลายก็ปากั๋นพร้อมหน้า ถ้าฟังธรรมตังสถานีวิทยุ เตรียมสตางค์จตุปัจจัย หน้าต๋าสดใสจื้นจ้อย มีเถิงเมี้ยงและโมเล ได้ปากั๋นหมดเมื่อเป๋นร้อยเป๋นปัน ป้อแม่ศรัทธาตังหลาย แก่กล้าจิตใจ๋บ่วุ่นวายสับสน เอาบุญกุศลเป๋นเก๊าเป๋นตน ก๋านทำบุญ 10 บาท 20 บาท จิตใจ๋สะอาดก็ได้เป๋นบุญนา ไล่ทำบุญบ่ได้บ่หวัง เอาแต่นาหวังขึ้นจันฟ้า ลวดให้ไปบ่เงินคำตนต๋ามเต้า ผู้ด้อยก็ไปบ่ได้ เพราะจิตใจ๋เฮาหมดหม่นหม่นหมอง บ่ถูกต๋ามกองพระพุทธเจ้า กายกรรมังก็เล่ากระตำตังก๋าย นบนำมากู้คนยิ่งใจ๋ ยามจักถวายของตานนะ ไปนาบุพเจตนา ศรัทธาแก่กล้ายินดี วจีกรรมมีวาจาสุภาพ บ่อู้กำหยาบขันก๋าน บุญจะปะแต่เจตนา ก็มีจิตใจ๋ ผ่องแผ้วมโนกรรม ยังบ่มีใจ๋กาดแก้วกิ๋นแหนง บ่แอบแฝงด้วยมัจจิตา เรียกว่าปราเจตนา ป้อแม่ศรัทธาเฮย ป้อออกแม่ออกศรัทธา กำขันข้าวตอกดอกไม้มาปู๋จา ปากั๋นเข้าวัดเข้าวามาบ่ดอย บ่อื้ออ้างเอิ้น ก้อยตังศาสนา โยอันตาใส่กานั่งติดต๋าฟังธรรม เปื้อจดจ๋ำโอวาทพระบรมนาถบวร อันเป๋นกำสอนลุ่มใต้ ต่างปากั๋นยกมือไหว้สากั๋นนานาน้อยใหญ่ เอาใจ๋ใฝ่ตั้งต๋ามฟังแล้ว ก็หื้อต้านตังหลายแจ่มแจ้ง พระก็ได้กล่าวแสง ตั้งดีสติดีระลึกได้ กึ๊ดสอนได้ต๋ามต๋าม บ่ใจ๋ดำมืดเศร้า แป๋งใจ๋เล่าเจยบาน อย่าอื้อมานมาสิ่งโศก อย่ากล่าวอู้กวนต๋าม จุ่งจดจ๋ำหื้อแม่น ฟังเอาแก่นและเอาสาร นั่งเมินนานขุดคู้ มัวแต่มาอู้เจียรจา เสียเวลาปังเป่า บ่ฮู้เงื่อนเงาเก๊าปาย ฟังดอมได้บ่ฮู้ใจ๋ บ่เหล็งฮู้ศรัทธา กับเกงหาสู่บ้านนา ลูกหลานตังหลายก็มากล่าวอู้จ๋าต๋าม บ่ฮู้ความสักข้อ ไปนั่งจ่อจ่อฟังธรรมเปิ้นบ่ได้ เป๋นดีอายลูกหลานต๋ามเต้า เป๋นกบเฒ่าเฝ้าดอกบัวแลนาแต๊นา โอ้ โอ้ โอ้ย หนอ สาธุจานา ศรัทธาเจ้าโปด จื้อว่าสมมุติไปนอก บ่ปอกออก บ่ปอกเปือก เถิงแก่นมาปุนดี สังเวชบ่ฮู้แจ้งเหตุ กำสอนผมปอหัวปองอก เป๋นเจ้าปูนอกบัญชี มันมีบ่น้อยบ่ใจ้ข้า ก้อยแก้งจ๋าบ่จะขาสิกนา ป้อแม่เอาอากำว่าศรัทธานานา แปลความเจื้อว่าเลื่อมใส พระจอมไตรจ๋ำแนกแยะแยกไว้สี่ประก๋านนะ เจื้อกรรมคือก๋านกระตำ ก๋านสร้างธรรมทุกสิ่ง วิตวิ่งไปมา สัพเพสัตตาน้อยใหญ่ ย่อมมีกรรมติดตายต๋ามกรรม กระตำกรรมดีงามไว้นักหนา บ่มีตุ๊กข์ยากเกื้องกี่ กระตำกรรมบ่ดีเอาไว้ จักตุ๊กข์ยากไร้ขัดสน ป้อแม่ศรัทธามนุษย์โลกใต้ ตั้งเกิดมาใจ๊หนี้กรรม พ่องสุขสบายโดยข้าวของเงินคำ พ่องก็มาอาภัพขัดสนนะ ดังพระทศพลกล่าวว่า กัมมุดาวัตติโลโก สัตว์ย่อมเป๋นไปต๋ามกรรมดังนี้แลนา วิปากาสตาเตสนากล่าวจี้ผลกรรมตี้ได้กระตำมา บุพกรรมกั๋นก่อนก็บ่หอนแลนา ได้สูญหายสืบสายสืบต่อตี้ได้ก่อกรรมเวรบ่ล่วงล้ำเจ้าเก่า บ่ว่าหนุ่มเฒ่าแก่ จะดา บ่ว่าละอ่อนนั้นน้อย บ่มีแล้วก็ปอยอับจน พ่องขัดสนกั๋นยาก มุนนามากเต้ามากมีเป๋นเศรษฐี เมื่อดาพ่องก็เป๋นบ้าเมาเวร เซาะหากิ๋นค่ำเจ๊า ปุนตุ้นเต้าเข้าของ เว้นตอบสนองกรรมวิบากลาวี พยาธิมีร้อยแปดมาหุ้มแวดตนตั๋ว บ่ได้เข้าสู่กรรมก็เสื่องอยู่ทรมาน บ่สุขสำราญจื้นจอย พยอดซอยว่าวิปากาสตา ข้อสามนานามันสกา ตากสตาสัตว์นานาในโลกนี้ ส่วนตุ๊กข์โศกเหมือนกั๋น ตุ๊กข์ก็หวานหอมอ้อย ตุ๊กข์ก็กอยเวทนา เกิดมาบ่จ้างปากจ้างจา อาหารพ่องก็ฮ้องเรียกกั๋นก็บ่ได้ กรรมแต่งไท้เกิดมาเป๋นสัตว์ต๋าต่ำจ๊า ใจ๋หยาบก๊าทรมาน บ่มีบุญใฝ่โผด มีแต่ความโกรธโกธา บ่มีเมตต๋าสงสาร บ่มีพรหมวิหารตังสี่ เอาเป๋นตี้จ๋ำเริญใจ๋ บ่กึ๊ดเย้าไก๋ๆ ไปนา คนถ้วนหน้ายิ่งใจ๋ สัตว์ตังหลายน้อยใหญ่ อันอยู่ในโลกโลกา หื้อมีเมตต๋าหาใค่ใจ๋แฝงไป ปราณีทำดีได้ดี ทำชั่วได้ชั่ว ปลูกถั่วได้ถั่วแลนา และนาปลูกแตงเต้าได้แตงเต้า บ่ใจ้ปลูกข้าวได้ก๋วยได้มัน ข้อตี้สี่สำคัญ เจื้อฟังกำพระพุทธเจ้าตถาเล่า โพธิสัตตา จื้อว่าปัญญาเสลียวสลาด นักปราชญ์เจ้าสยุมภู โลกาวิทู หื้อแจ้งโลกดับทุกข์โศกภัยมาร บ่มีอาครูบาอาจ๋ารย์จี้บอก นึกบ่ออก โดยพระองค์เอง ด้วยก๋านบำเพ็ญเปียรชอบประกอบไว้ด้วยปารมี เป๋นต้นว่านึกคิดก่อนสัตว์ติดต๋าม ฮู้เรื่องสุขตุ๊กข์เรื่องบาปและกรรม เอามาแนะนำสั่งสอนโลกใต้มนุษย์เฮาตังหลาย ปฏิบัติต๋าม หื้อหายความมามืดบอด ฮู้แจ้งรอดสงสาร ฮู้จักตันเปื้อแผ่ อันเกิดแก่เจ็บต๋ายเหมือนกั๋นกู้คนกู้คนคนนะ อย่าได้ประมาทและนะ มาประมาท อย่าได้ประมาทและได้ประมาทนะ พยาบาทเบียดเบียน ศีลธรรมมีฮักษา กายะวาจาใจ๋สะอาด อย่าได้ขาดล่วงเกิน หมั่นจ๋ำเริญนะ ค่ำกาเจ๊า ทุกค่ำกาเจ๊า มัวดำภาวนา อุปถัมภ์เตื้องแต่ง ใจ๋ส่องแจ้งปัญญา อวนาตาแน่นมั่นนา ฮู้แล้วด้วยความจริง ตันติงแจ่มใส อุดกำเรื่องสังขาร ปัญญาญาณบังเกิด อานิสงส์ ไพศาลสุขเจยบาน จัดนี้และจัดหน้า จื้อว่าเจ้าพุทธเต็ม 100% มีความเห็นสังเกต เจื้อว่าสิ่งนี้มีเหตุและมีผล บ่เป๋นคนเจื้อง่าย บ่เข้าข่ายคนหูเบา เจ้าพุทธเฮามีหลายประเภท ต๋ามตี้สังเกต มีปัญจตะ สัตตะ ห้าจ๋ำพวก ก็มีผนวกและบรรยาย หื้อคนยิ่งใจ๋ตังหลายตี้เข้าสู่วัดวานาแปลกๆ มีจ๋ำแนกพัฒนา ศรัทธาจุ่งมา ก็มีนำหนาบ่น้อยใจ๋ห่องห้อย เรื่องตานบ่เข้าวัดเข้าวา มีแต่เยียะเวียกเยียะก๋าน ปื้นตำบุญกิ๋นตานบ่ก๋ายและบ่ไกล สุดแต่กราบไหว้มันก็บ่เป๋นเกณฑ์ของตาน มันก็บ่ถูก วันดีคืนดี มีลูกมีหลานไปอยู่ต๋ามวัด ต๋ามว่าได้บวชศาสนา เป๋นพระเป๋นเณรเตียนเจ้า ได้ไปอยู่เฝ้าสืบสนา ปิต๋าบรรดาก็เข้าฝ่อเฝ้า ได้ส่งข่าวข้าเจ้าไงเพ็ญ อู้ฮู้จักเก๋ณฑ์นา ขนาบน้อมกราบฮู้จักกำพระเจ้า เพราะลูกเต้าจุ่งมา โอย โอ้ โอ้ โอ้ย อนิจจา ป้อแม่ศรัทธา ป้อลูกศิษย์ออกมาหายตากว่าจ้อยน้ำหยาดน้ำย้อย บ่ตันเหือดแห้งอาย ข้าเจ้าขับง่าย บ่มีสักตอย ก็ลวดมวดหมอยสูญอาย บ่มีบุญหลายเตื่อมโกม ลูกบ่อุ้มนำมานี้แลนา เรียกว่าศรัทธาจุ่งมาดังจิตเตสนา ข้อตี้สองนั้นนา เรียกว่าศรัทธาพยาธิอยู่ด้วยความมาประมาทลืมตน บ่เกรงกั๋วตังบาป ใจ๋ฮึกหยาบตะโลน บ่ฮู้ทำบุญใส่บาตร บ่ฮู้หยาดน้ำไหม้ตาน อยู่ไปเมินนาน พยาธิก็มาปาดมาปานถูกต้อง เจ็บปวดเข่าแข้งอาย เจ็บหูเจ็บต๋าต้องตาย เจ็บปวดไข้ปอผอมปออิด พุทโธ ธัมโม สังโฆ ก็นึกเถิงตุ๊เจ้า เอาดอกไม้ใส่ขันไปตวยหาตุ๊เจ้า นิมนต์มาเป่าเวทมนต์คาถาสืบ จะต๋าและปู๋จาเข้าต๋ามฤทธิ์เก่าแบบโบราณ หมอบๆ ก๋านๆ มือสั่นใส่กาอ่อนหาตุ๊เจ้า เพราะว่ามันกั๋วต๋าย ตุ๊เจ้าก็เลยมาผาดมาผาย พยาธิก็หายยังแควน ตี้เจ็บตี้แก่นมันก็หายไปพร้อมเสี้ยง ตำบุญกิ๋นตานถวายครัวตาน อยู่สุขสำราญก็เริ่มมา เสียจ้อยป้อหนานป้อน้อย จุ่งพิจารณา บ่ได้นินทาเล่านา จะควรบ่ใจ้แกล้งว่าหื้อไป ข้อสามแหนมนานา ศรัทธาดอกไม้ไหว้ เจื้อหม้อจื้อก็ม่วนใจ๋หม้อ เพราะม่วนหูบอดน้อย ก็คือดอกสร้อยมาลา ห้อยสาขากิ่งไม้ ลมเหนือลมใต้พัดมา แกว่งไปมาขึ้นเหนือล่องใต้ แกว่งไปแกว่งมาต๋ามลม เหมือนคนบางคนไม้บอด บ่ฮู้ตลอดความจริง มืดตันพิงแปดด้าน ได้ยินเปิ้นเล่าจากขวัญ บ่ใจ๊ปัญญาต้องต๋าย บ่คิดกายควรนา ดูองค์พระสยามโพธิไหว้ ตรัสว่า อิเนสมากันตะสยโย ใค่ควรดูเสียก่อน แล้วจึงอ่อนกระตำ คนเฮามีตึงวันตึงวันนา ชอบฟังกำสอนส่อ กำล่ำล่อ ต้องงมงาย หมูเกิดมาเป๋นควาย ก็ยังเจื้อเขา ได้เลขออกบ้านเหนือเมืองใต้ มาตักตวาย วุ่นวายเพราะสิบหายปูนปี ตุ๊เจ้าวันนี้เก๋งนั่งตังนาย เปิ้นมีต๋าทิพย์เหมือนมีแว่นใส เงาใสเล่าลือไปสุดเหนือและใต้ ปากั๋นไปก้มไหว้ปู๋จา เพราะว่าศรัทธาปัญญาอ่อนน้อย เกยสูญเปล่าจ้อยดอมดาย เล่าติดกั๋นว่าวัดเหนือและวัดใต้ บึดก็ไปไหว้วัดเหนือ บึดก็ไปไหว้วัดใต้ หากำเซาะใส่นินทา ทำบุญนะตัณหากิเลสนา เปิ้นดีสังเวชเวทนา มีแต่ศรัทธาสติปัญญา บ่แก่กล้าวุ่นวาวุ่นวายก่อนนา หันมาสับสน เรียกว่าศรัทธาดอกไม้ไหว้ เปิ้นว่าตี้ไหนใจ๋มันก็หวั่น เซิงลมปัดหนึ่งตึง ไปไปมา เจ้าตำรามาสองเจ้า เฒ่าสองเฮือนนั้นแหละนา ข้อตี้สี่ นานาศรัทธาประเพณี เมินนานตี้จักกำขัน ขอตอกดอกไม้จากบ้านเกหาสถานา มากเต้านั่งจอนเจ้าเดียวดาย นิ่มอายอยู่พ่อง เลยบ่ย่องลงเฮือนต๋าแล ผ่อคนอยู่ในวัดนั่งตัดก๋างวิหาร ป้ออาจ๋ารย์ไว้นาม กำดอกไม้ปู๋จา เปิ้นว่าอะระหังสัมมา มันก็ว่าอะระหังสัมมา เหลียวเหนือและผ่อใต้ เปิ้นได้มันนาตัดตึงมวล บ่สมกำปวงจะแลแก่เต้า ไหว้พระเจ้าก็เหมือนติ๊กกบติ๊กเขียด เป๋นดีสังเวชนาอาย ดอมได้ปางเปล่าประก๋านเล่า เลยจมปะลมยามหมบ มัวแต่สุญญากาศ วัดวาวิหาร ปอบ่มายื้อศรัทธาประเพณี เถิงเดือนจี๋ปี๋ใหม่ ตึงคบไขว่เวียนเติง เข้าพรรษาออกพรรษาเต้าอั้น นอกจากนั้นมาหันมาป้อสองข้อตี้ห้านั้นนา เรียกว่าศรัทธาหัวเต้ายามเมื่อตุ๊เจ้าตี้ก๋องประสมมาจุมนุมตี้วัด จักเร่งก๋านพัฒนาสักวัดวาอารามขวงแก้ว หื้อผ่องแผ้วสวยงาม ปรึกษาต๋ามกรรมฐานแก่บ้าน จ้วยกั๋นกล่าวดันเจียรจา ศรัทธาตังหลายพร้อมหน้าพร้อมต๋า นั่งอยู่ต๋าดาฟัง เรื่องสาธุสตางค์เล็กน้อยเตื้อน้อย ฐานะต่ำต้อย เตสนาตี้ฐานะเป๋นปึกเป๋นแผ่นแน่นหนา ซ้ำบ่จากกะโอใจ๋บ่เหลงลู่ศรัทธา เยียะอะหยังก็อ้างอั้นอ้างนี้ หลบหลีกลี้นั่งอยู่ตางหลัง นั่งก้มหน้าฟัง กั๋วเปิ้นหันหน้า เหลียวซ้ายเหลียวขวา กั๋วกั๋วกากา กั๋วเปิ้นจีนาขอเงินนา ทรัพย์สินเงินต๋านักหนา บ่ได้อัตตะขาด อ้างว่าบ่มีเงินอยู่ตี้อั้น บ่ยอมอื้อเปิ้นนา ฝ่ายเลิกประสมก็อู้อั้นอู้นี้ กวักกวักเจียจี เป๋นตี๋นเป๋นเมือ นี่แหละถือว่าศรัทธาหัวเต้า บ่ใจ้แกล้งเล่านินทา เกยมีแต่นาโบราณก่อนเก ชนะธรรมตะหนีบ่เกยเหลียวแล เหมือนต๋าบ่กว้าง ซ้ำเอาคนจ๋นมาเป๋นข้ออ้าง นี่แหละศรัทธาเอาอาป้อแม่ตังหลาย ดังจิตเตสนา ศรัทธาเฒ่าแก่เต้า ป้อแม่ศรัทธาสุขบ้านค่ำเจ้า อายุวัณณังสุขังพลัง ฟังธรรมพระเจ้าตั้งแก่เก่าเถิงปาย บุญหลวงหลายจ้วยก๋านสุขเลื่อมล้ำต๋ามอัตนา อย่าได้ละวัดละวาศรัทธา ศาสนาหมองหมุนเจ้า สามเณรองค์เจ้าอย่าได้ง่อมอย่าได้เหงา ขอศรัทธาหญิงจายใหญ่น้อย ศรัทธาจุ่งบ่สุดซ้อยเลยลา และนานิติตาขิยาสังวรรณนา ศรัทธาห้าจ๋ำปวกก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพอยู่กับศรัทธาญาติโยมได้ชั่วโมง 20 นาทีละ ชั่วโมง 20 นาที เหลือตัดนี่ก็จะได้อู้ได้จ๋ากับศรัทธาต่อไป ศรัทธาญาติโยมเนาะ ธรรมตี้อาตมาภาพนั้นเตสน์ธรรมจื้อว่าศรัทธาห้าจ๋ำปวก ศรัทธาญาติโยม ศรัทธาห้าจ๋ำปวกนั้น ในน้ำในธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เปิ้นก็ได้สอนหื้อคนเฮาตังหลายตี้เป๋นจาวพุทธเฮานี่ ตี้เป๋นจาวพุทธเฮาเนี่ย ศรัทธาญาติโยม ศรัทธาก็คือความเลื่อมใส เนี่ย ศรัทธาก็คือความเลื่อมใสในพระพุทธศาสนา ศรัทธาก็มีสี่ ศรัทธาญาติโยม ศรัทธาก็คือความเจื้อ ศรัทธานะ แต่ตี้อาตมาภาพอู้นั้นเตสน์นั้น ศรัทธานั้นมีห้าจ๋ำปวก แต่ในหลักพระพุทธศาสนาเอากั๋นง่ายๆ ในต๋ามกำสอนนั้นมีสี่ หนึ่ง กัมมศรัทธา ศรัทธาเจื้อเรื่องกรรม สอง วิปากศรัทธา เจื้อเรื่องวิบากกรรม สาม กัมมสกศรัทธา เจื้อว่าสัตว์ย่อมเป๋นไปต๋ามกรรม สี่ ตถาคตโพธิศรัทธา เจื้อว่าก๋านตรัสรู้ของพระสัมมาสัมพุทธเจ้าของเฮานะว่ามีจริง เนี่ย เฮาบ่ต้องสงสัยละ ศรัทธาญาติโยม โดยเฉพาะบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลายตี้จะแห่แหนแตนเต้าไปทำบุญนะ ตี้ม่อนศรีสองเมืองนี่นะ ศรัทธาญาติโยม อันนั้นคือเฮาศรัทธา ศรัทธาคือความเลื่อมใส ใผบ่ได้จ๋ำ ใผบ่ได้ควัก ใผบ่ได้หนี ได้ยินครูบาอาจ๋ารย์เฮาก็เกิดศรัทธาแล้ว โอ้ อยากสร้างคุณงามความดีเนี่ย ไว้กับบ้านกับเมืองเนี่ย ไว้กับพระพุทธศาสนาของเฮาเนี่ย เอาไว้เป๋นตี้ไหว้ตี้สาหื้อกับคนรุ่นหลังเนี่ย อาตมาภาพ โอ้ สรรเสริญเยินยอตี้ครูบาอาจ๋ารย์เนี่ยเปิ้นสามัคคะสามัคคีกั๋น อาตมาภาพหันต้านอาจ๋ารย์บรรยงเนี่ย ต้านพระครูอภิวัฒนวิกรมเนี่ย ซึ่งก็เป๋น ผอ.ของอาตมาภาพเนี่ย โอ้ เปิ้นเดินตางจากดอยหล่อเนี่ย ไปปะม่อนศรีสองเมืองเนี่ย วันเตื้อก็ติดไหนไปสองเตื้อสามเตื้อ แต่อาตมาภาพตุ๊เจ้าวัดหนองแหงไปเมินแล้วเนาะ ไปขนทรายใส่เหเตื้อง ไปขนทรายใส่เหเตื้อง ไปวางศิลาฤกษ์เหเตื้อง และอย่าไปอันเตศน์ธรรมเนี่ยไปสามเตื้อเต๊อะ ศรัทธาญาติโยม ถามว่าอาตมาศรัทธาก่อ อาตมาก็ศรัทธา แต่อาตมาภาพบ่มีเวลา เพราะว่าอาตมาภาพมันไปยาก ศรัทธาญาติโยมเนาะ ยาก เพราะว่าอย่างนึ่งภารกิจของอาตมาภาพนั้นก็มีนัก จะต้องดูแลบรรดาศรัทธาวัดวาอาราม วัดก็บ่มีตุ๊เจ้านัก ต้านตังหลาย อย่างต้านพระครูอภิวัฒนวิกรมนะ โอ้ เปิ้นตั้งใจ๋ ตั้งใจ๋ทำ อาตมาภาพมันจะเป๋นบุญเป๋นกุศล กำเนื้อกำตั๋วต้านพระครูอภิวัฒนวิกรม ตลอดของครูบาอาจ๋ารย์เฮาทุกรูปทุกต๋น ตี้เปิ้นได้ทำกั๋น ศรัทธาญาติโยม เนี่ย ศรัทธาในธรรมนี้เปิ้นบอกว่ามีห้าศรัทธาด้วยกั๋น นึ่ง ศรัทธาจุ่งมา สอง ศรัทธาผญาติ สาม ศรัทธาดอกไม้ไหว สี่ ศรัทธาประเพณี ห้า ศรัทธาหัวเต้า ห้าศรัทธาตี้อาตมาภาพได้เตศน์ไปตะกี้ ศรัทธาญาติโยม ตี้มาตี้ไปของเปิ้นก็มีเนาะ ในธรรมเนี่ยมันมีเปิ้นไปทำพื้นเมือง เป๋นของต้านพระครูอุดมศรัทธากุลเนี่ย ร้านละปูน เปิ้นเนี่ย เปิ้นพิมพ์ขาย อาตมาภาพไปซื้อมาเมินแล้ว ศรัทธาญาติโยม ก็นำมาเตศน์เตสนาหื้อศรัทธาญาติโยมได้สดับฮับฟัง ก็คือว่าเฮาต้องเจื้อเรื่องว่าทำบุญได้บุญ ทำบาปได้บาปนะ ศรัทธาญาติโยม อย่างกรรมศรัทธาเจื้อว่า กรรมมีแต๊เนี่ย เจื้อว่าบุญมีแต๊เนี่ย เฮาถึงจะเกิดศรัทธาขึ้น วิปากศรัทธา ศรัทธาเรื่องวิบากกรรม คนเฮาต้านตังหลาย อี่ป้ออี่แม่ก็หันเนาะ บึดนึ่งคนนึ่งเป๋นนึ่ง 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 บางคนก็อายุนักแต๊ๆ ศรัทธาญาติโยม เตียวบ่ได้ก็มี บางคนอายุนักแล้วคนตี้เตียวเนี่ย เตียวได้อะ ก็เพราะบุญ อันอย่างตี้เปิ้นได้ทำไว้เนี่ย เนี่ย กรรมสกศรัทธาคือสัตว์โลกย่อมเป๋นไปต๋ามกรรม ทุกคนนั้นจะต้องได้ฮับผลของกรรมนั้น กู้คู่กู้คนต้านตังหลาย เฮาได้ทำกรรมหยังไว้ กรรมนั้นก็จะติดต๋ามเฮา ตถาคตโพธิศรัทธา เฮาเจื้อว่าก๋านตรัสฮู้ขององค์พระสัมมาสัมพุทธเจ้าเป๋นของแต๊เนี่ย แล้วเปิ้นถึงเอามาสั่ง เอามาสอน มาอู้ มากล่าวหื้อเฮา แล้วเฮาก็มาประพฤติปฏิบัติเป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป ศรัทธาจุ่งมา ลักษณะมันอย่างใด ศรัทธาญาติโยม ศรัทธาจุ่งมา ศรัทธาญาติโยมตังหลาย ศรัทธาจุ่งมาเนี่ย ก็คือลูกจุ่งป้อจุ่งแม่เข้าวัดเข้าวา เพราะในหมู่บ้านต่างๆ เปิ้นจะมีวัดมีวาลอ ศรัทธาญาติโยม บางคนก็ไปเซาะเวียกหากิ๋น บ่ได้เข้าวัด บ่เข้าวา บ่ได้ผ่านไปดูแลวัดวาอาราม มัวไปเซาะเวียกเซาะวะหากิ๋นกั๋น ลืมวัดลืมวา แต่ลูกของเปิ้นเนี่ย ต้านตังหลาย มีลูกป้อจายน่ะ เกิดความเลื่อมใจ๋ในพระพุทธศาสนา มันก็มีในธรรมเนาะ อานิสงส์บวชอะ ศรัทธาญาติโยมตังหลาย เจ้าปหินทะกุมารนั่นน่ะ ป้อเปิ้นเป๋นพรานเนื้อ แม่ของเปิ้นก็เป๋นคนบ่เข้าวัดเข้าวาลอ เป๋นคนไปเซาะหลัว เป๋นคนไปเซาะไล่สัตว์ตัดจีวิต ผลสุดท้าย เจ้าปหินทะกุมารนั่นน่ะ เข้าไปขอป้อขอแม่ หันตุ๊เจ้าเปิ้นเกิดความเลื่อมใสจะเข้าในบวชพระพุทธศาสนา ก็ไปฮ้อยกับป้อของเปิ้น จ๋นป้อจ๋นแม่ของเปิ้นเนี่ยว่า เออ ไอ้น้อยบ่ต้องไปละ อยู่บ้านเฮาเนี่ย ได้กิ๋นอิ่มกิ๋นเต๋ม เจ้าปหินทะกุมารประท้วงจีวิตของตั๋วเก่า ประท้วงตั๋วเก่า ต้านตังหลาย เข้าอยู่ในห้องปิดประตู๋ ด้วยความเป๋นห่วงหาอาทร ก็เลยว่าลูกบ่กิ๋นข้าวกิ๋นน้ำ ก็เลยไปขอว่า เออ ออกมาเต๊อะ อี่ป้ออี่แม่ต๋ามใจ๋ เจ้าปหินทะกุมารก็ไปบวชในพระพุทธศาสนาลอ ศรัทธาญาติโยมตังหลาย อันเนี้ย แล้วก็จูงป้อจูงแม่เข้าวัดเข้าวา ก็เหมือนกับคนบางคน ศรัทธาญาติโยม ลูกเนี่ยเลื่อมใสพุทธศาสนา ไปอยู่วัดอยู่วา ด้วยความเป๋นห่วงน่ะ เขาไปส่งข้าวเมื่อเจ๊า ส่งข้าวเมื่อตอนเนี่ย ก็เลยฮู้จักกับตุ๊หลวง ก็เลยเกย ก็เลยส่งข้าวส่งน้ำไปเรื่อยๆ อยู่มาบ่เนินบ่นานตั้งไหน ก็เป๋นเรื่องธรรมดาของคนเฮาเนาะ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมเนาะ เมื่อเนินบ่นานลูกเปิ้นก็สึกลาสิกขาลาเพศออกจากวัดจากวาไป โห ลูกของเปิ้นลาออกจากวัดจากวา สึกออกไปอยู่บ้านอยู่จองใหม่ๆ ก็ไปอยู่ เอาเข้าๆ ยังบ่เมินบ่นานเต้าใด อันเริ่มห่างเหินไปกำน้อยกำน้อย น้ำตี้หยาดไปยังบ่ตันแห้งบ่ตันหายเตื้อท่าน ป้ออุ๊ยนี่บ่เข้าวัดเข้าวานะ อันนี้เปิ้นว่าเรียกว่าศรัทธาจุงมา คือลูกจุงเข้าวัดเข้าวา ต้านตังหลาย อันเนี้ย อันนี้ว่าศรัทธาจุงมา ส่วนศรัทธาประพยาธิ ต้านตังหลาย ส่วนศรัทธาพยาธิ อันนี้ซ้ำไปหน่อยกั๋น ศรัทธาญาติโยม โอ้ บ่เกยเข้าวัดเข้าวา บ่เกยไปจิ ธูปต๋ามเตียนนี่สักอย่าง แต่บ่เมินบ่นานด้วยกรรมเก่าก็ดี ต้านตังหลาย กรรมเก่าก็ดี ก็เกิดว่าเป๋นพยาธิ เอาไปโฮงยาก็บ่หาย เอาไปสวนดอกก็ไปดอยหล่อสันป่าตอง ตี้ไหนบ่หายสักตี้ โอ้ ลูกคนนี้ลูกประเทศประถามป้อเจ้ากับหัวเนาะ โอ้ มึงจะต้องสืบจะต๋าหื้อป้อของมึงนะ ป้อของมึงเนี่ยจะต๋าขาดอย่างเดียวหัว ก็เลยกำสวยดอกอันเนี้ยไปอ้อนหาตุ๊เจ้า ตุ๊เจ้าก็มาสืบจะต๋าหื้อกั๋นต้านตังหลาย บ่ใจ้คนขึ้นสีขาวเฮาเนี่ยนะ ปู๊น หมู่นี้มันอยู่ปู๊น ต่างประเทศปู๊น หู ต่างประเทศดงบ่ดะวะนะ เออ นี่บ่ใจ้อยู่คนขึ้นสีขาวเฮานะ บ่ใจ้ปี้น้องศรัทธาตี้ฟังอาตมาภาพนะ เอาเข้าศรัทธาญาติโยม พยาธิมันตุ๊เจ้าสวดอะ หายแต๊นั่นไง หายแต๊ พยาธิหาย ต้านตังหลาย โอ้ ก็เริ่มเข้าวัดเข้าวา มอกใหม่ๆ เข้ากะ เปิ้นกิ๋นเปิ้นตานก็ไปไหว้ไปหอม มันเข้าไปถึงพยาธิมันหาย เอาเข้า เอาละ หายจากวัดจากวาไป ก็เติงหาตุ๊เจ้าต๋อนเป๋นพยาธิ ต้านศรัทธาญาติโยม บ่กองว่าหายแล้วหายไปเลย หายตึงพยาธิ หายตึงคนตี้เป๋นพยาธิ หายไปหายแซบหายซอย บ่เข้าวัดเข้าวาเลย อันนี้เพราะว่าศรัทธาพยาธิ เป๋นพยาธิแล้วเข้าวัด ดีๆ เนี่ยบ่เข้า ศรัทธาญาติโยมตังหลาย บ่ใจ้ศรัทธาต๋ามนี้นะ ศรัทธานั้นอยู่ปู๊น ในป่าหิมพานต์ปู๊น ศรัทธาดอกไม้ไหว จื้อมันม่วน ศรัทธาดอกไม้ไหวนี่นะ ศรัทธาญาติโยมตังหลาย เออ ศรัทธาดอกไม้ไหวนี่จื้อมันม่วน โอ้ ศรัทธานี่ก็เน็ตเหมือนกั๋นเน่อ เน็ตเหมือนกั๋น โอ้ ศรัทธาดอกไม้ไหว เปิ้นว่าศรัทธานี่ ตี้ตัวเฮาคนใดมีศรัทธาพระพุทธต้องเจื้อมั่นและหนักแน่น เปิ้นเล่าอะหยังก็จะไปเจื้อง่าย แต่ศรัทธาดอกไม้ไหวนะ โอ้ ศรัทธาญาติโยม เปิ้นเล่าว่า โอ้ วัดเหนือนั้นนะ ตุ๊เจ้านั้นน่ะ นั่งตังในนะ หันเลขปะเฮอ ก็ไปตะปู๊นมา โอ้ บ่เดียวตังใต้นี่นะ วัดตังใต้เปิ้นเอางัวควายน่ะ งัวเกิดเป๋นหมู ก็เจื้อเปิ้น โด เปิ้นว่างัวเกิดเป๋นหมูก็เจื้อเปิ้น ตุ๊เจ้าตังใต้เนี่ยเก่ง นั่งตังใน มาบอกอันนั้นบอกอันนั้น ปากั๋น เฮ้อ มาได้แหม ละวัดละวาตั๋วเก่า หมองเป๋นหย่อมหญ้าต้านตังหลาย ละบ้านละจองเป๋นหย่อมหญ้า เปิ้นเห่อไปได้ก็เห่อไปนั้น อันตี้จะมีสติปัญญาตี้มีความเจื้อว่า เอ๊ะ กูทำบุญต้องได้บุญแต๊ก่า กูสร้างมหากุศลต้องสร้างมหากุศลแต๊ๆ ก่า เนี่ย ศรัทธาญาติโยม เฮาต้องเจื้อเอาในธรรมมหามูลนิพพานสูตรหั้นก่า ศรัทธาญาติโยมตังหลาย มหามูลนิพพานสูตรเนี่ยนะ ศรัทธาญาติโยม อี่ป้ออี่แม่จะได้ยิน ก็มีปู่เศรษฐีแม่เศรษฐีเนี่ย เปิ้นมีลูกสองคนลอ จื้อว่านางเอ้ยนางอี่เนี่ย ปู่เศรษฐีสองคนเนี่ย เปิ้นมีนางเอ้ยนางอี่เนี่ย ป้อเศรษฐีเนี่ย แม่เศรษฐีเป๋นคนใจ๋บุญใจ๋กุศล สร้างบุญสร้างกุศล กิ๋นๆ ตานๆ มาสุดท้ายอะ อนิจจา ความเกิดแก่เจ็บต๋ายเป๋นเรื่องธรรมดา ปู่เศรษฐีแม่เศรษฐีก็ต๋ายละลูกละเต้านะ ต้านตังหลาย แต่นางเอ้ยนางอี่เนี่ย เจื้อกำป้อเจื้อกำแม่ หันป้อแม่เปิ้นไปวัดไปวา เปิ้นก็ไปวัดไปวาอย่างนั้น แต่ปู่เศรษฐีแม่เศรษฐีต๋ายไป ต้านตังหลาย ได้ไปเป๋นเปรตเป๋นผี ตุ๊กข์เวทนาอยู่ไปเหี้ยวไปจาปู๊น ปู่เศรษฐีแม่เศรษฐีเนี่ย บ่ได้ของกิ๋นของตาน บ่ได้หันละตุ๊กข์เวทนา ก็เลยกึ๊ดจะได้ เอ๊ะ กูจะไปเปิ้งใผเนี่ย กูจะไปเปิ้งใผ ก็นึกกึ๊ดจะได้ โอ้ ในเมืองคนเนี่ย กูมีลูกสาวสองคนเนาะ จื้อนางเอ้ยนางอี่ตี้กูเลี้ยงมา ก็เข้าไปเข้ากำฝันเปิ้นไง ไปเข้ากับฝันลูกสาว ลูกสาวสองคนสะดุ้งตื่นขึ้นมา ต้านละ โอ้ อี่ปี้ เปิ้นฝันอี่ป้ออี่แม่มาอู้จ๋าอย่างอี้นะ เนี่ย เปิ้นใจ๊เฮาไปถามพระพุทธเจ้าเนี่ย สองคนปี้น้องเจื้อพระพุทธเจ้า เจื้อกำตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เลยไปถามพระพุทธเจ้าเฮาต้านตังหลาย โอ้ ป้อของสูเจ้าเขาเนี่ยตี้เป๋นอย่างอี้เนี่ย ได้ฮับตุ๊กข์เวทนา บ่ได้กิ๋นของกิ๋นของตานนี่ แต่เขาตานมานั่นนะ เพราะว่าเขาเนี่ยได้ทำกรรมไว้ เนี่ย ต้านตังหลาย ได้ทำกรรมไว้ ผิดกรรมไว้ สร้างกรรมไว้ เลยบ่ได้ของกิ๋นของตานเนี่ย ก็เล่าตั้งแต่ต้นถึงจบ ถ้าอาตมาเล่าเนี่ยนะ ศรัทธาญาติโยม ป้อนเนี่ย 6 โมง 7 โมงไว้จบอะ ก็เลยตัดหื้อศรัทธา หื้อศรัทธาเข้าใจ๋ยิ่งขึ้น ก็เลยสองคนนั้นน่ะก็เลยถามว่า เอ๊ะ จะหื้ออี่ป้ออี่แม่น่ะ ป๊นจากก๋านเป๋นเปรตเป๋นผี จะเยียะอย่างใด เนี่ย จะเยียะอย่างใด ต้านพระคุณเจ้าก็เลยบอกว่า มึงสองเจ้าเนี่ยไปปู๋จาเอาธรรมมาเน่อ ก็ได้เอาธรรมไปตาน ก็ว่าจะไปตาน ศรัทธาญาติโยม เอาไปไว้ตี้หิ้งพระเจ้า พูกจะไปตาน ก็เอาปู่เศรษฐีแม่เศรษฐีกับใค่ได้เกิดเป๋นเตวบุตร แม่เศรษฐีได้เกิดเป๋น แต่ไปอยู่สวรรค์จั๊นฟ้าปู๊น ใค่เกิดไปเป๋นเตวบุตรเตวดายังกึ๊ดตึงหั้น แล้วก็เลยมาบอกหื้อลูกสาวสองคนน่ะ ลูกสาวสองคนฮู้แล้ว โอ้ มันแฮงอย่างอี้ลอเนี่ย ก๋านกิ๋นก๋านตานมันแฮงอย่างอี้ อย่างศรัทธาญาติโยมจะปากั๋นไปกิ๋นไปตาน เฮานึกลอ เฮาผาถนาเอาลอ เกิดจาติหน้าหื้อเฮาเนี่ยได้มีกิ๋นมีใจ๊ เกิดจาติหน้าหื้อแข้งขาเฮาดี เฮาครบ 32 ประก๋านก็ว่ากั๋นไป ขอหื้อไปดลบันดาลหื้อลูกตานเจ้าเฮาอยู่ถ้อยฟังกำเนี่ย มันก็เป๋นบุญเนี่ย ต้านตังหลาย อันเนี้ย อี่ป้ออี่แม่ปี้น้องศรัทธา ผลสุดท้าย ลูกหลานตานเต้าก็ ลูกของเศรษฐีแม่ สองสาวนั้นก็ไปตานหื้อพระเจ้า ปู่เศรษฐีเปิ้นก็ได้ฮับของกิ๋นของตาน อันเนี้ย เฮาเจื้อว่าตถาคตโพธิสัตธาเจื้อก๋านตรัสรู้ เจื้อกำสอนของพระพุทธเจ้า เจื้อกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา อันนี้ว่าศรัทธาดอกไม้ไหว ศรัทธาเฮาต้องเจื้อมั่น หนักแน่น เปิ้นเล่าอะหยังเฮาก็จะเล่า บ่าเดี่ยวซ้ำยิ่ง ศรัทธาจะไปเจื้อง่ายนะ เจื้อกำเหนือกำใต้บ่ได้เด้ ผิดกั๋นเลยเน่อ เจื้อกำเหนือกำใต้นี่ผิดกั๋นเลยนะ ศรัทธาญาติโยม โอ้ เปิ้นเล่าตุ๊เจ้า เปิ้นเหนือ เปิ้นเล่าตุ๊เจ้า แต่เฮา เพราะฉะนั้นเฮาเป๋นศรัทธา เฮาต้องเจื้อ เจื้อมั่นหื้อได้ ศรัทธาประเพณี ศรัทธาญาติโยมตังหลาย ศรัทธาประเพณีก็สี่ศีลห้าศีลมาเหียเตื้อง เข้าพรรษา ออกพรรษา ปี๋ใหม่ วันนี้ก็มาเหียเตื้อง เดือนยี่เป็งก็มาเหียเตื้อง โอ้ ตี้เปิ้นหมู่นั้นบ่มาละศรัทธา แต่อาตมาภาพเจื้อมั่นว่าศรัทธาคลื่นสีขาวของหมู่เฮาต้านตังหลาย วัดวาอารามนี่นะ อาตมาภาพ โอ้ ตั้งแต่มีวิทยุ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิดวิทยุ โอ้ คนหุมวัดหุมวานะ คนเฒ่าคนแก่บ่ละวัดละวา บ่ว่าออกแรงแฮงใค่ก็ปากั๋นมา โดยเฉพาะวัดหนองเหียงนะต้านตังหลาย โอ้ เปิ้นกิ๋นเปิ้นตาน มากิ๋นมาตาน มาวันพระวันศีลเนี่ย ปากั๋นมา เจื้อก๋านตรัสรู้ เจื้อกำสอนตี้พระคุณเจ้าเปิ้นได้เอานำมาอู้นำมาจ๋า ได้มาบอก ได้มากล่าวหื้อ ข้อตี้ห้า ต้านตังหลาย ศรัทธาหัวเต่า ศรัทธาหัวเต่า ศรัทธาญาติโยมตังหลาย ศรัทธาหัวเต่า อย่าต้านหัวเต่าก่อ ศรัทธาหัวเต่า ต้านทหารหันเต่าอะ เต่ามันล่อแหลมล่อแหลม มันบ่แต๊หรอ เต่ามันล่อแหลมล่อแหลมเหรอ ก็เปรียบเหมือนคนจะได้ ศรัทธาญาติโยม เป๋นคนในหมู่บ้านเฮา บ่ใจ้บ้านเฮา ต๋ามกั๊ดแต่เพียงในบ้านอื่นปู๊น บ้านอื่น บ้านนี้ ก็ก๋ายเปิ้นบ่ใจ้ศรัทธาคลื่นสีขาวเฮา เปิ้นมีก๋านมีงาน เปิ้นจะกิ๋นจะตาน ตุ๊เจ้ากรรมการวัดกรรมการวา ป้อหลวงกำนันเปิ้นตี๋ก้องฮ้องไล่ เปิ้นเป่าประชุมกั๋นมา เปิ้นว่าวัดเฮาจะกิ๋นจะตานเอาอย่างอี้เนาะ หื้อเอาเก้าอี้อย่างอี้เนาะ ตานอย่างอี้เนาะ นิมนต์ตุ๊เจ้ามาจะอั้นเนาะ บอกกั๋น ต้านตังหลาย มันก็นั่งงมหัวหั้น บางคนก็ไปนั่งอยู่ประตู๋วิหารนะ ล้ำลับล้ำล่อ บ่กล้าอู้ บ่กล้าจ๋า กั๋วเปิ้นขอเป๋นเจ้าภาพยอดสัง กั๋วเปิ้นสิขอเป๋นเจ้าภาพยอดสัง บ่กองว่าเลิกประชุมนะ ศรัทธาญาติโยม โอ้ มันก็เป๋นกุกกุกจิจิละ อย่างอั้นก็บ่ดี อย่างอี้ก็บ่ดี ทำยุยงหื้อเปิ้นแตกแยกความสามัคคีในหมู่ในคณะ เยียะหื้อบ้านนั้นบ่เจริญรุ่งเรือง ก็เพราะว่าศรัทธาหัวเต่าเนี่ย เหมือนเต่าต้านตังหลาย จะเป๋นศรัทธาแต๊ก็บ่แต๊ เปิ้นเก็บตังนึ่ง โดดไปตังนึ่งเนี่ย บ่ดีต้านตังหลาย เพราะฉะนั้นเฮาต้องมีหนึ่งเดียว หนึ่งเดียว เฮาก็ต้องจ้วยเติมแท่งในพระพุทธศาสนาของเฮา เพราะฉะนั้น อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมของเฮานั้น เมื่อเฮามีศรัทธาต้องเจื้อมั่น คือคนเฮาเนี่ยจะต้องมีดีอยู่สี่ดีนะ ศรัทธาญาติโยม เฮาเป๋นศรัทธานะ นึ่ง ดีตี้หู สอง ดีตี้หัน สาม ดีหลายๆ สาม ดีอย่าห่างเหิน คนเฮาเนี่ยนะ ถ้าจะเป๋นมีศรัทธาเนี่ย ต้องมีสี่ดีด้วยกั๋น นึ่ง ดีตี้หู เฮาได้ฟังกำสั่งสอนของครูบาอาจ๋ารย์ ตี้เปิ้นได้บอกได้กล่าว เฮาก็นำไปประพฤติปฏิบัติ เฮาก็นำไปบอกกล่าวหื้อกับลูกกับเต้าของเฮาว่า อันนี้มันบ่ดีเน่อ อันนี้มันดีเน่อ เนี่ย หรือเฮาก็อู้หื้อลูกเฮา เหมือนน้ำตกใส่หินยังแตก พยายามตกหื้ออู้ พยายามอู้สั่งสอนไปเรื่อยๆ ศรัทธาญาติโยม ดีตี้หูเฮาได้ฟังมาแล้ว เฮาก็ไปเล่าสั่งสอนหื้อกับลูกกับหลานเฮาต่อไป ดีตี้หัน ความดีเนี่ยท่านตังหลาย เมื่อเฮาทำแล้วคนตึงหัน ถ้าคนบ่หันก็เตวดาหัน ถ้าเตวดาหันก็ผิวผีปีศาจจะได้ฮู้ได้หัน ก็จะมาฮักษาผ่อกวยเฮา อันนี้เปิ้นว่า ดีหลายๆ ก็คือดีไปเรื่อยๆ ดีหลายๆ อย่าง ดีแล้วดีแหม บ่ต้องก๋านมันเรื่องดีมันน่ะ คำว่าดีนะ ดีไปจ้วยบ้านจ้วยเมืองจ้วยวัดจ้วยวา อย่างเปิ้นจะไปมีก๋านมีงาน ผู้เฮาก็หลั่งไหลกั๋นไปจ้วยกั๋น เพราะมันเป๋นของหน้าหมู่แล้ว ศรัทธาญาติโยม ของหน้าหมู่เฮาก็จ้วยกั๋นให้ จ้วยกั๋นฮอม ตี้เฮาจะมี ตี้เฮามีได้ เฮาก็บ่ต้องเข เฮาก็ได้เอา มีเฮาก็ตั้งสัจจะอธิษฐาน ดีแล้วก็อย่าไปห่างเหิน เฮาดีกั๋นแล้ว ก็จะไปห่างจะไปเหินกั๋น บางคนดีแล้วก็ห่างเหินกั๋นไป หายกั๋นไป อันเนี้ยศรัทธาญาติโยม เพราะฉะนั้นศรัทธาต้องเจื้อมั่นกำสั่งสอน เจื้อว่าบุญได้บุญ ทำบุญได้บุญ ทำบาปได้บาปเน่อ ศรัทธาญาติโยมเนาะ โอ้ อนุโมทนาศรัทธาญาติโยมตี้เข้ามาผ่อ โอ้ เด้อ สระบุรีปุ้น เข้ามาเนาะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม อยู่ตวยกั๋น โอ้ จะเสี้ยงแล้วนะ 2 ชั่วโมง บ่าเดี่ยว 35 นาทีละ 4 โมง 35 นาทีละ ศรัทธาญาติโยม เหลือนี่ 20 นาที อาตมาจะอยู่เถิงก่อน ออกก่อน 10 นาที เพื่อรายก๋านอื่นจะได้มาคล้องต่อไปนะ คล้องสัญญาณต่อไป โอ้ วันนี้ม่วน ศรัทธาญาติโยม ติดวันพัด วันอังคารหน้าก็ 5 โมงเน่อ 4 โมง 5 โมง พญาคางคากจะได้มาพบปะศรัทธาญาติโยม บ่าเดี่ยวนี้ 4 โมง 40 ละ ศรัทธาญาติโยม ใผจะโทรก็โทร เอ้า สุดท้ายนี่โทรเต็มตี้ เอ้า ใผตันก็โทร เอ้า นะ เตรียมปากกาก่อน เตรียมปากกาก่อน เอ้า ใผโทรตันก็โทร ใผจะไปดอยสีเสียงเมืองวันใดก็บอกเน่อ โทรมาตี้ 082 885 7225 เอา อี่แม่จะไปวันพูกอี้นะ เออ อี่แม่จะไปวันตี้ 10 พร้อมต้านพระครูอี้ก็ได้ อี่แม่จะไปวันตี้ 12 วันออก เปิ้นร่วมทำบุญตั้งแต่ 10 โมงเป๋นต้นไปเน่อ ศรัทธาญาติโยม 8 โมง 9 โมงเป๋นต้นไป เปิ้นแบ่งเป๋นช่วงเป๋นช่วงเน่อ เพราะฉะนั้นก็ศรัทธาญาติโยมก็เจิญกั๋นเน่อ 082 885 7225 เน่อ ศรัทธาญาติโยม ยายน้อยโทรมาเพกะ ยายน้อยโทรมาเพ แม่ริมฟังอยู่ก้า แม่ริมว่าจะได ปี้น้องแม่ริม 082 885 7225 เอ้า โทรมาเน่อ เอา โทรมา แม่น้อย แม่น้อยแม่ริม สันปง ประกาศอยู่ก้า อ๋อ ยายบัวเร็ว ฝางดักปิ้งกับวันนี้กว่า เอ้า 082 885 7225 เน่อ เอา โทรมา 082 885 7225 เอา โทรเลย เอา โทรเลยเน่อ อนุโมทนากับโยมยิพินเน่อ โทรมาแล้ว 542 เป๋นคนตี้ไหน เป๋นคนตี้ไหนนะ เอ้า เจริญปอน เจ้า นมัสก๋านเจ้าท่าน โอ้ย ถามอย่างนี้สะใจ๋ดีขนาดตั๊ดนี่ ฮะ อยู่ตี้ไหน กะโยมแม่บัว กะเจ้าแม่สายบัวอำเภอเทิง เออ โยมแม่สายบัวเป๋นอย่างใด อ้าว เล่ามา สะใจ๋อย่างใด มันสะใจ๋เปิ้นตี้ว่าเปิ้นว่าศีลห้าข้อนั่นกะ บางคนเข้าวัดบ่ได้เนี่ย แล้วย้อนเปิ้นหื้อถวายหยังก็บ่จ้างนี่ เออ มอบๆ กั๋นๆ เนาะ เฮ้ย แบบว่า โอ้ย ทำอย่างนี้ม่วน กับเรื่องนั้นพอท่านพระครูเหย เรื่องหยัง เรื่องตี้ตุ๊ลุงยองเล่าในเรื่องอัน เรื่องหยัง อันมงคลเจ็ดนั่นแหละ อี่แม่ใค่ได้ อี่แม่สั่งเปิ้นว่าหื้อเปิ้นส่งไลน์มาหื้อ อี่แม่เจียมไลน์ แม่จะไปซื้อตี้ร้านเขา อันขาย อันหยังก็เปิ้นฮ้องหยัง สังฆภัณฑ์ เออ จักรพันธ์นั่นแหละ แล้วอี่แม่ว่าจะเอามาถวายไว้วัดนี่นะ โอ้ อี่แม่ฟังตุ๊ลุงยองเล่าวันนั้นม่วนไห้ม่วนค่ะ เออ ยินดีแม่เน่อ เออ วันนี้ แม่ฟังต้านพระครูแหม ม่วน ม่วนเนาะ ชอบใจ๋เนาะ ชอบใจ๋ตี้ศีลห้าข้อนี่จ้ะ เออ ยินดีเน่อแม่เน่อ ยินดีเน่อ เจ้า เจริญปอน เออ แม่สายบัวเทิง เจริญปอน ครับผม กราบไหว้สาครับต้านอาจ๋ารย์ ต้านพระครูวรธรรมนาถครับผม โอ้ ปี้เน้นลัก เน้นลักฟังเนี่ย ลักฟังเนี่ย ครับ ฟังแก่ จะได้ จะได้ หมู่เดียว 2 ชั่วโมงเนาะวันนี้ 2 ชั่วโมง วันนี้แตนเปิ้นน่ะกะ โดนมัดมือชกอะ เขาจริงก่อนตั๋วเก่า ชั่วโมงท้ายนั่นน่ะ ก็บ่เป๋นหยังแอะกะเนาะ โอ้ย โอ้ย อย่างอี้เดี๋ยวมอบหื้อเน้นลักเลยเนี่ย ชั่วโมงแรกเลย ฟังเอาปอดเอาหน่อย ปอดตันวันนี้ แต่ว่าศรัทธาเปิ้นก็จะได้ฟังเมินๆ กะ ศรัทธาตี้เปิ้น โอ้ ใค่ฟังธรรม ต้านอาจ๋ารย์ ต้านพระครู เอี่ยเนาะ แม่น เปิ้นก็ได้ฟังติ๊ดตี้แล้ววันนี้ เออ ผมก็ลักฟังอันเน้นลักเมื่อคืนนี่กั๋นเน่อ ยินดีเน่อ ครับ ขอเป๋นก๋ำลังใจ๋เน่อครับเน่อ ขอบคุณเน่อ ครับผม กราบไหว้สาครับ ขอบคุณ เจริญปอน สายต่อมา ไหว้สาเจ้าต้านพระครู อยู่ตี้ไหน แจ้งหัวลินเวียงฝางเจ้า โอ้ แม่จันทร์ศรี เจ้า โอ้ นี่เนาะ ได้ยินเนาะ เนี่ย ฝางมาแล้วเนี่ย ตะกี้บ่ได้ยินกะ ตะกี้ได้ยินก่อ ได้ยินก่อเจ้า มันได้ยินมาลุนเนี่ย ต้นๆ บ่ค่อยได้ยิน สถานีมันบ่ดีอะเจ้า อ๋อ บ่ได้ยินแล้วเนาะแม่เนาะ บ่าเดี่ยวนี้ได้ยินชัดเจนดีแล้วเจ้า อ๋อ บุญรักษาแม่จันทร์ศรีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน หันฝางมาละ เจริญปอน เจ้า กราบไหว้สาเจ้า อยู่ตี้ไหน อยู่บ้านปะบงเวียงฝางเจ้า ปะบงเวียงฝาง อยู่ใก้ๆ วัด วัดดอยเลยเจ้า อ๋อ ปะบงเวียงฝาง พระบาทอุดมเจ้า อ๋อ อยู่ใก้หั้นนี่ เจ้า พระบาทอุดมเวียงฝาง แม่อายุเต้าใด 61 แล้วเจ้า 61 บ่ได้หันกั๋นสักเตื้อนะแม่เนาะ เจ้า เมื่อใดท่านจะได้มาฝางพ่องเนี่ย อาตมาปะตึกปะติ๊กอันน่ะ สันต้นเป่าใช่ไหม บ้านอุ้ยไหมฮะเนี่ย เจ้า อ๋อ อันนี้จะไปปะบงเนี่ย ถ้ามีก็มาพ่องเด้อ เออ จะไปนะ ไปหาแม่อย่างดีฮะ บ้านปะบงเนาะ เจ้า เจ้า โอ้ย ฝางเจ้าแม่พันธุ์นะเจ้า เออ แม่พันธุ์นะ แม่พันธุ์เนี่ย จะเอิ้นให้แม่พันธุ์เลยเนอะ เจ้า เจริญปอน แม่พันธุ์ แม่พันธุ์ เจริญปอน เจ้า วันไหว้สาเจ้า ฟังตลอดละเจ้า ใผอยู่ตี้ไหน สันพระเจ้าแดงเจ้า สันพระเจ้าแดง แม่หยัง แม่บุญเจ้า แม่บุญ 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 ตำบลห้วยยาก เออ แม่บุญ อำเภอบ้านธิเจ้า ห้วยยากนะ อ๋อ แม่ฟังนะ ห้วยยากนะ เอ้า ฟังตลอดนะ แม่จก คนแต่นี่ได้ แต่โทรได้ อ๋อ ก่ำลังโทรมาวันนี้เนาะ เจ้า ยินดีนะแม่บุญเนอะ เจ้า เจริญปอน แม่บุญ เจริญปอน เจริญปอน ไหว้สาเจ้า แม่จรูน แล้วมาจรูน นึกว่าจ๋ำกั๋นบ่ได้ละ เขาแม่เป๋นโยมคนนึ่งละ จ๋ำได้กะ ต้าน วันเตสเจ้าไปแล้ว โอ้โห ฮะ ได้หอมเปิ้นละ อ๋อ ดีละ ละเจ้า ละจองเหรียญละ ดีละ เจ้า แต่ต้านจะไปเมื่อใดน่ะ วันตี้ 10 เจ้าไปบ่ได้ เพราะว่าอันไอ้ลูกบ่าวมันหยุดกับวันติ๊ดอะเนาะต้าน อ๋อ หยุดกับวันติ๊ด เจ้า ถือว่าเฮาก็ได้ไปแล้วเนาะ อ๋อ ดีละ ดีละ เนี่ย บอกไว้ละ ถ้าไปวันติ๊ด ไปมาแล้วเน่อ เนาะ ไปมาแล้ว เจริญปอนนะแม่ แม่จรูนเน่อ ต้านจะไปเดินทางโดยสวัสดิภาพนะ ดูแลตั๋วเองนะพ่อ เออ ขอบคุณนะแม่เน่อ อากาศมันเย็นนะเจ้า เออ ขอบคุณเน่อ เจ้า เจ้า เจริญปอน แม่จรูน เจริญปอน เจ้า ไหว้สาเจ้า ฮะ อยู่ตี้ไหน ถ้ำตับเตาเจ้า เออ แม่ผาน แม่ผาน ถ้ำตับเตา แม่ผาน ชั่วโมงแรกบ่ได้ยินสักกำ ฮะ ชั่วโมงแรกบ่ได้ยินสักกำ ชั่วโมงแรกบ่ได้ยินสักกำ ได้ยินชั่วโมงสอง เจ้า ได้ยินช่วงใด ตั้งแต่เตสน์มากา เจ้า ธรรมเรื่องนี้เป๋นจาใด เอาแม่ผาน แม่ผาน เข้าท่ากั๋น เข้าท่าหัวเต้า ตังเพบ่มีเน่อ ตังเพบ่มี มาเฮาหมู่ขึ้นสีขาว เฮาบ่มี ตี้อื่นเมื่อกะ ตี้อื่นเมื่อกะ บ่ใจ้ว่าสัญญาณหายแล้วลืมวัดก็บ่ใจ้นะ เออ น่ะ ดอก แม่นหมดอะ เห็นบ่ ชอบม่วนดีเนาะ เจ้า ม่วนชอบ ถ้ามาเตศน์กั๋น ถ้าจะม่วนนี่ก้าเนี่ย ม่วนอยู่ เออ ม่วนอยู่เนาะ ถ้านี้มีโอกาสจะมาเตศน์หื้อแม่ผันใหม่เน่อ เจ้า เจริญปอน กราบไหว้สาเจ้า ถ้ำตับเต่ามาละ เจริญปอน เจ้า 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 ท่านพระครู แม่เพ็ญ เจ้า ชัดเจนเลยเด้อ ท่านพระครูเด้อ เออ แม่เพ็ญต้าจ๊าง เจ้า เออ เจ้า นึกว่าบ่ฟังนี่ เจ้า นึกว่าบ่ฟัง ฟังกี่โมงมา ฟังกี่โมงมา ชั่วโมงแรก ตั้งแต่ ตี้อาจ๋ารย์ออกมาจากกี่โมงอะ เออ เฮาฟัง เฮาเตศน์ตั้งแต่3 โมงแล้วนะ เออ อี้ฟังมาลูน เออ ฟังมาลูน อ๋อ ฟังมาลูนเนาะ จ้า จ้า ยินดีนะแม่เพ็ญนะ เอาโทรเข้ามา 0828857225 เออ ใก้จะจบแล้วนะ จะใจ๋เว้ยๆ นะ ก็ใจ๋เว้ยๆ 0828857225 ธรรมศรัทธาตะกี้ครับ เพราะว่าคนเฒ่าว่าม่วน ศรัทธาจุ่งมา ศรัทธาผญาติ ศรัทธาดอกไม้ไหว้ ศรัทธาประเพณี ศรัทธาหัวเต่า เออ ศรัทธาแบบนี้นักแก่เนี่ยเนาะ ศรัทธาจุ่งมา ให้แควนน้อยก็หาเนาะ ศรัทธาผญาติ ศรัทธาดอกไม้ไหว้ ศรัทธาประเพณี ศรัทธาหัวเต่าเนี่ย โทรมาเน่อ ศรัทธาญาติโยมจะจบแล้วนะ ถ้าบ่โทรมาก็จะจบแล้วเน่อ เอ้า มาแล้ว อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่อยู่ไหน อ๋อ แม่ขันแก้ว ป่าแดงแม่อายเจ้า แม่ขันแก้ว เออ เจ้า ป่าแดงแม่อาย แม่จะไป วันตี้ 10 นะเจ้า ไปกับแม่จันทร์ฟอง ผู้ไปตานห้องน้ำเจ้า เออ วันตี้ 10 กา โอ้ บ่ใจ้ บ่ใจ้ ตี้ 12 12 อ๋อ อาตมาไปวันตี้ 10 ป่าแดง เจ้า ป่าแดงเนาะ โอ้ บ่ปะกั๋นละปะ เอา ต้องปะสักวันน่ะ สักวันหนึ่งต้องเจอกั๋น อย่างนั้นแหละ เจ้า เจ้า โลกมัน เจ้า มันกลมเนาะ แหมมันนึ่งไปเนาะ ธรรมก็ม่วนตา หา เจ้า เป๋นอย่างใดพ่องแม่ ธรรมเรื่องนี้ ฟังฮู้เรื่องก่อ ฮู้เรื่องอยู่เจ้า ม่วนดีเนาะ เจ้า ม่วนดี เออ ยินดีนะ เอ้า ให้โทรมาสุดท้าย เนาะ เออ สุดท้าย เจริญปอน อ้าว แม่ขันแก้ว ป่าแดง อำเภอแม่อาย แม่สายบัว เทิง สามเณรรักสันเหมือง แม่จันทร์ศรีฝาง ป่าบง เวียงฝาง แม่พันธุ์ อายุ 61 แม่บุญห้วยยาก แม่จรูน ถ้ำตำเตา แม่ผัน แม่เพ็ญต้าจ๊าง แม่ขันแก้วเน่อ แม่ขันแก้ว แม่ขันแก้ว บ้านป่าแดงแม่อายเน่อ เอ้า ศรัทธาญาติโยม เอาเนาะ เวลาจะหมดแล้วเน่อ เวลาจะหมดแล้ว ใผบ่โทรก็จะปิดแล้วเน่อ เอ้า ได้จะลาแล้วนะ จะลาแล้วเน่อ เอ้า เวลาหมดแล้ว ศรัทธาญาติโยมเนาะ อาตมาภาพก็ขอเจิญปี้น้องศรัทธาญาติโยมก็จะไปลืมเน่อ วันพูกนี้เป๋นต้นไปเจิญร่วมทำบุญบรรจุหัวใจ๋พระธาตุเข้ากรรมของครูบาอาจ๋ารย์ตี้ดอยม่อนศรีสองเมือง ตี้พระธาตุศรีสองเมืองเน่อ ศรัทธาญาติโยม เปิ้นมีตั้งแต่วันตี้ 8 เป๋นต้นไป อาตมาภาพก็จะไปวันตี้ 10 ศรัทธาญาติโยมก็จะไปเอี่ยวหาอาตมาภาพก็ได้ อาตมาภาพไปบ่าย 2 ภาคเจ๊านั้นติดงานตี้วัดหนองเหียงอยู่ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนเน่อ โอกาสนี้ก็ขออำนวยอวยพรหื้อศรัทธาญาติโยมฮักษาสุขภาพ ไปตางใดก็หื้อฮักษาตั๋วหื้อดีๆ เน่อ จะประมาทเน่อ จะไปประมาทเนาะ หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตรัสเตสน์เตสนาเป๋นภาษาบาลีว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปะนะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โย จะ โภคัง วุฑฒิ จะยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง